ก็ตี้เงียบหมดแล้วไง ขึ้นเลย เปิ้นไปลำปางอะ เอาพิมพ์ไปก่อน เดี๋ยวเปิ้นจะมาแหละ กี้เพลงหยังครับ เปิ้นเล่นเมาอยู่ แล้วไปเล่นกับลูกกั๋นนะกะ มันเสีย เปิ้นก็พิมพ์ไอ้นั่นขึ้นมา แล้วมันใช้ทุกอันเดียวกั๋นไง เราเอาเมาส์มา อาจารย์ก็ดึงไปเล่นคนเดียว ก็รออาจารย์เปิดเนาะ แต่เมื่อใดเปิ้นจะมาล่ะ รอดูเมาส์ รอดูเมาส์อันอยู่บ่ได้ก่อนเนาะ เปิ้นบ่อยู่ก็เล่นไปก่อน จนกว่าอาจารย์จะมาแหละ ต้องพิมพ์ไปก่อนเถอะ เจ้า จะให้หัวเราะหรือว่าร้องไห้ ก็ไม่ต่างกัน เมื่อหัวใจฉันมันพังยับ ไอ้หน่วยเสียงอะหยังก็โทรศัพท์ ปลงสังขารไขลานหัวใจ อย่างหมดอาลัยอยู่ไปวันวัน ปั้นหน้าฝืนยิ้มทั้งที่ร้องไห้ ครับผม น้ำตาไม่มี ด้วยรักศักดิ์ศรีตัวเอง 05322605 ครับผม หัวใจเริ่ม ครับ แล้วก็เย็นๆ นี่ ไอ้หนึ่ง ใจ้ ไอ้สมนึกเจ้า ครับ ไอ้พงษ์ปากซางเจ้า ไอ้เอกพะเยานะเจ้า บ้างจะรู้ใจเรา ทนโศกเศร้าเพราะวาสนา สวัสดีเจ้า อาภัพพ่อที่เคยเลี้ยงมา โทษเอ่ยโชคชะตา อาภัพรัก ว่าคน แบบมันคือครับ นี่ก็หายแป๊บ ที่โทษผู้หญิงนี่เข้าใจยาก ยากยิ่ง เอ้า ก็แหละ หายแป๊บไปหมดอะ หน้าตา สดใส ใจดีหรือดำ เมื่อวานบอกรักไว้ สาวต้นเปา วันนี้กลับทำลืมหน้าตาเฉย ครับ พี่ตองป่าบง ครับ เตาไฮเมื่อไหร่หมดอะ เตาไฮอะ เตาไฮเมื่อไหร่หมด สวัสดีเจ้า จ้า พี่จันจ้า ครับ เพลงชื่อ วานนี้รัก วันนี้ลืม อ๋อ พี่จันจ้า นมัสการจันสมัครค่ะ นมัสการจันนิรักษ์ค่ะ สวัสดีน้องใหม่จ้า เจ้า สวัสดีเจ้า สวัสดีอาหนุ่ยจ้า ครับ สวัสดีครับผม สวัสดีธรรมกายเกียรติทุกท่าน พี่กรณ์จ้า กรณ์กมลจ้า พี่กรณ์กมล ผู้หญิงที่เข้าใจยาก ยากยิ่งสิ่งใด สวยก็ได้เนอะเจ้า ใจดีหรือดำ เมื่อวานบอกรักไว้ตั้งหลายคำ วันนี้กลับทำลืมหน้าตาเฉย อมมาลา วันนี้รัก วันนี้ลืม สายัณห์สัญญา เจ้า วันนี้รัก วันนี้ลืมเนาะ จบแล้วครับ แต่ว่าฮัก วันนี้ลืมไปแล้ว คนใจ๋ ใจ๋โลเลเนาะ ว่าฮักเอาผีให้พ่อก้า บ่เอาแล้วเจ้า เฮ็ดเลยเจ้า อรวี เพลงหยาดน้ำฝน อรวี อรวี สัจจนนท์ เจ้า ครับ น้ำฝนหยาดน้ำตา ฝนหยาดน้ำตาจ้ะ ครับ พี่สารีบอกแบบนั้น เก่งอ่ะ ปีนี้เก่ง เอ๊ะ วันนี้นี่ไปตางใดกั๋นหมดเนาะ ว่า ฝนตกน่าจะ มีลมเย็นน่ะ ก็มันเย็นนี่เนาะ ครับ มันเย็นมาอาจจะ ตะกี้ อาตมาก็จำวัดมา ไก่ ลูกอย่าเลี้ยงพ่อบ้าน ได้กิ๋นจิ้งงำจิ้งไก่ละ โอ้ เจ้า อ๋อ เออ ตวยไอ้หนุ่ยนี่เต้า อ๋อ ตาเปิ้นปะเต้าเลยหนุ่ยเด้อ โอ้ อ่ะหมอ โอ้ ปอฟังไปเรื่อย สาวรีตอบมา ฟัง ต้องฟังเพลงนั้นสักกำบ่ แม่ง้อมัน ฮะ ได้บ่ เนี่ย แม่ง้อมัน เมา เมา เมาเนาะ เพลงนี้เป๋น หลับละ ของแม่ ของแม่เมา นี่แม่หลับแล้วเนาะ เมาเจ้า ของกิ่งคงเมือง เอาใครร้อง ครับ ของจรัญ มโนเพชร มโนเพชรก่อน แล้วใครแหม สุนทรี เวชชานนท์ เวชชานนท์ อันนี้พระอาจารย์ศรีคเนศขอเนาะ อ๋อ ครับ ไม่รู้ว่าใครเกิดทันบ้างนะ อันนี้เหรอ นกกิ๋มเจ้า นกกิ๋มมาตอบสักกำเหรอ หลับละแก ถ้าบ่หลับแม่ตอบเลย ให้บุญ ให้บุญให้เต็มเลยวันนี้นะ เพลงละอ่อนนี่ต้องละอ่อนตอบเจ้า มา เชิญยายพรมาตอบเนาะ ยายพรลงออกแรงอ่ะ ยายพรมาตอบ พรรู้จักหรอก ก็ได้เจ้า เพลงนี้เจ้า เอาบ่อสร้าง อ้าว แป๊บไปแล้วเจ้า เพลงนี้ เพลงหยัง ของเพลง เจียงใหม่ เพลงเจียงใหม่ เจ้า แม่หน่วยว่าสาวบ่อสร้าง ไปถูก เฉลยแหละ หลวงพี่ ชื่อเพลงโอละน้อเชียงใหม่ ของวงนกแล โอ้ เชียงใหม่ นกแล ลองบอก อ้าว นกแลอี้เนาะ ครับ นก จุก เนี่ย นกแลรุ่นน้อยก่ะเนาะ ครับ นี่ต้องรุ่นน้อยละ ครับ คุณผู้ฟังกำลังรับฟังรายการธรรมะคลายเครียด ซึ่งมีทุกวันเสาร์และก็วันอาทิตย์ 3 ทุ่มถึงเที่ยงคืนนะเจ้า โดยทีมงานธรรมะคลายเครียดเจ้า คุณผู้ฟังสามารถโทรเข้ามาร่วมรายการได้นะเจ้า ตอนนี้ 053-226-058 เจ้า 053-810-406 เจ้า ยินเพลงขึ้นมาเลย อาจารย์สมบัติ เอา กุหลาบเวียงพิงค์ ดอกนี้บ่มีเจ้าของ เพิ่งแรกแย้ม บ่มีใผจอง เป๋นเจ้าของครองใจ๋เด็ดดม ส่งกลิ่นอบอวลยั่วยวนหัวใจ๋ไปต๋ามสายลม ปั่นทั่วแคว้นแดนไทยหมายชม สมเป๋นกุหลาบเวียงเหนือ กุหลาบเมืองใน ทั่วดินแคว้นในแดนสยาม ยังบ่เทียมเทียบเท่าความงาม เปรียบดังสาวชาวพิงงามเหลือ บ่ได้แต่งเติมเสริมทรงไว้ลวงให้ใครหลงเชื่อ ปากบ่แดงแป้งบ่ได้เจือ คิ้วบ่ได้เทื่อ ดินสอ แม่สุพิษอยู่ตี้ไหน ฝนตกก่อ เปิดต้นฉบับเถอะ ยังบ่ดีเลย กุหลาบเวียงพิงค์ ดอกนี้สวยจริงเจ้าเอ๋ย ยังบ่มีผู้ใดในเลย มาโลมเล้าเอาไปผ พันน้อง ครับ ด้วยสาวชาวเวียง กลัวบ่ฮักจริงของชายรูปหล่อ กลัวเสียนัก กลัวคำป้อยอ กลัวน้ำตาหล่อรินสู่ ว่าเวียงพิงค์ นี่คนรุ่นแรกเนาะ ใจ้ได้เนี่ย ใจ้ได้ หมู่เฮาเจ้าเหนือ อย่าไปเจื้อเชียวหนอคำชาย เดี๋ยวจะต้องเจ็บช้ำใจ๋ตาย เปิ้นเมืองใต้กูจะหลอก หากเปิ้นได้เฮา เปิ้นคงทิ้งเฮา น้ำตาไหลร่วง หากหลงลงคงโดนหลอกลวง ช้ำสรวงเหมือนดังบัวบาน เดินสายมาหรือยังนะ ฮะ กุหลาบเวียงพิงค์เหรอ ครับ ยังเขาปั้มพิมพ์เพลงออกมาแบบนี้นะ สุนทรีเนี่ย ใช่ไหม ครับ ไม่ใช่สุนทรีกับน้องก่อน เอ๊ะ คนแรกๆ มันจะเป๋นใผก่อนน่ะ กุหลาบเวียงพิงค์เนี่ย วงจันทร์ไพโรจน์ก่อ อะไร ใครไหน คนไหนร้องเนี่ย เอาวงจันทร์ก็แล้วกั๋นจ้ะ จะได้ตวยหา เจ้า เอาก็เปิดเพลงใหม่ต่อไปจ้ะ เพลงใหม่ต่อไป กุหลาบเวียงพิงค์เนาะ เจ้า กุหลาบเวียงพิงค์ แบบนี้กับต้นฉบับนี่มันห่างไกลกั๋นเจ้า อ๋อ เฉลย ลืมไปแล้ว ไม่ใช่ ไม่ใช่ดอก ไม้ อยากจะมาเฉลยไปเลยเจ้า ไปแล้ว อ้อมรัตนัง ดอกละเม็ง เจ้า เพลงสุดท้ายนะเจ้า เกือบ 4 ทุ่มละเจ้า เปิดเพลงเดียวนะเจ้า นั่งมองดูน้ำแม่ยมที่รินไหลไป กลิ่นเจ้าจางหาย ลอยไปตามสายนาที สงกรานต์ผ่านมา เราเคยเล่นน้ำยมนี้ ใยเจ้ามาลืมพี่ โถคนดีเจ้าอยู่ที่ไหน น้ำขึ้นปีกลาย แม่ยมเออรินไหลนอง ไหลผ่านเมืองสอง เคยพายเรือพาน้องขึ้นฝั่ง ไปกราบบูชาพระลอเพื่อนแพงสองนาง ขอรักเราไม่จืดจาง ตราบชีพวายวางเหมือนดังตำนาน งานธาตุปีนี้ คนดีเจ้างามนักหนา ยกมือไหว้สา บูชาก้มกราบบวงสรวง พระธาตุช่อแฮ เมืองแพร่เขาแห่ตุงหลวง พาน้องทำบุญเสริมดวง มีหนุ่มเมืองหลวงมาพาน้องไป เข้าสู่หน้าแล้ง แม่ยมเหือดแห้งจางหาย คงเหมือนหัวใจแห้งตายเปลี่ยวเหงาเศร้าสร้อย จุดธูปบูชาเทวดารักษาป่าดอย แม่ยมฝากบอกน้องหน่อย พี่ยังคอยน้องที่เมืองแพร่ นา ยกมือไหว้สา บูชาก้มกราบบวงสรวง พระธาตุช่อแฮ เมืองแพร่เขาแห่ตุงหลวง พาน้องทำบุญเสริมดวง มีหนุ่มเมืองหลวงมาพาน้องไป เข้าสู่หน้าแล้ง แม่ยมเหือดแห้งจางหาย คงเหมือนหัวใจแห้งตายเปลี่ยวเหงาเศร้าสร้อย จุดธูปบูชาเทวดารักษาป่าดอย แม่ยมฝากบอกน้องหน่อย พี่ยังคอยน้องที่เมืองแพร่ น้องเมืองแพร่เนาะ เจ้า คอยน้องเมืองแพร่ ท่อนเดียวเจ้า ครับ สาวรีเนาะ ครับ ผมครับ งานธาตุปีนี้ คนดีเจ้างามนักหนา ยกมือไหว้สา คอยน้องที่เมืองแพร่ ถนอม สามโทน เจ้า เพลงสุดท้ายนะเจ้า ต้องของทายปัญหาเพลงนะเจ้า จบไปนะเจ้า ช่วงต่อไปจะเป็นประชาสัมพันธ์นะเจ้า คือเวลาการสมัคร 10 นาทีนะเจ้า อู้ไวๆ กั๋นแล้วกั๋นเนาะ ย้ำบ่ได้ ต้องไล่ด้วย วันวิสาขบูชาของคณะสงฆ์อำเภอเมืองเชียงใหม่ ก็ทั้งเจ้าคณะตำบล ประธาน อบต. แล้วก็เลขานุการเจ้าคณะตำบล ทั้งอำเภอเมืองเชียงใหม่เนาะ ก็ประชาสัมพันธ์เนาะ คณะศรัทธาญาติโยมที่จะมาทำโรงตานก็ดี จะมาทำบุญก็ดีเนาะ จะมีเต็นท์โรงทาน ก็แจ้งความจำนงได้เนาะ ที่อันเป็นเจ้าภาพโรงทานก็มีหน่วย อบต. ป่าแดด โดยท่านพระอาจารย์พระครูปลัดนันทวัฒน์ สอง วัดลำเปิงตะโปธาราม ในนามรักษาการเจ้าคณะอำเภอเมืองเชียงใหม่ แล้วก็โรงทาน อบต. ป่าแดด โดยท่านพระอาจารย์พระครูปลัดนันทวัฒน์ ประธาน อบต. ข้าวผัด 200 กล่อง ข้าวกะเพรา 300 ห่อ รวม 500 กล่อง ก็ขออนุโมทนา ณ โอกาสนี้เนาะ อันนี้ก็แจ้งโดยพระอาจารย์ปลัดพิเชษฐ์เนาะ เลขาหลวงพ่อเจ้าคณะอำเภอเมืองเชียงใหม่เนาะ วัดลำเปิงตะโปธาราม ก็ไปร่วมกันได้เนอะ วันที่ 2 เวลา 5 โมงแลงเนาะ ก็ตามมติที่ประชุมคณะสงฆ์อำเภอเมืองเชียงใหม่ พร้อมจังหวัดเนาะ กลุ่มหนุ่มสาวจังหวัดเชียงใหม่ ยุวธิกสมาคมจังหวัดเชียงใหม่ ก็ได้ประชุมกันเนาะ ในงานวันวิสาขบูชาเนาะ ก็นัดกันที่วัดสวนดอก วันที่ 2 มิถุนายน 2566 เนาะ เวลา 5 โมงเย็นเนาะ ก็นัดพบปะกัน นัดไหว้พระสวดมนต์ แผ่เมตตา ฟังพระธรรมเทศนา แล้วก็รับเกียรติบัตรผู้ทำคุณต่อพุทธศาสนาเนาะ ประมาณ 300 ท่านเนาะ แล้วก็วันตี้ 26 ตี้ผ่านมาก็มีทอดผ้าป่า ขอเชิญร่วมบุญทอดผ้าป่าสามัคคี สมทบทุนการศึกษาพระนิสิตสาขาวิชาพระพุทธศาสนา ประธานโดยพระเทพมังคลาจารย์ รักษาการเจ้าคณะจังหวัดเชียงใหม่ ก็ ณ วิหารหลวง พระอารามหลวง ณ วิหารหลวงวัดสันดอก พระอารามหลวง ในวันศุกร์ตี้ 26 พฤษภาคม 2516 เวลา 14 นาฬิกาเนาะ ก็เป๋นสาขาตี้คณะตี้สมัครก็เคยเรียนเนาะ ถือว่าเป๋นศิษย์เก่าเนาะ ก็ร่วมบุญได้ตี้ธนาคารกรุงไทย 5210868672 ชื่อกองทุนการศึกษาพุทธศาสนา กองทุนการศึกษาพุทธบุตร มจร วิทยาเขตเชียงใหม่เนาะ แล้วก็อีกงานนึ่งเนาะ พรุ่งนี้วันตี้ 28 เนาะ ก็นิมนต์เจริญพระพุทธมนต์เฉลิมพระเกียรติ ถวายพระพรชัยมงคลแด่พระบาทสมเด็จพระเจ้าอยู่หัว และสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชินีพันปีหลวง และสมเด็จพระนางเจ้า พระบรมราชินี ประจำปี 2566 ก็เป๋นเถิง ก็เวียนกั๋นเนาะ แต่ละตำบล ตำบล ก็พรุ่งนี้ก็เป๋นตำบลสุเทพเนาะ เขต 1 เขต 2 เนาะ แล้วก็ตำบลอื่นตวยเนาะ ต๋ามตี้มติมหาเถรสมาคมครั้งตี้ 29/2565 และมติตี้ 555 2565 ในเมื่อวันตี้ 30 พฤศจิกายน 2565 ได้กำหนดจัดพิธีเจริญพุทธมนต์เฉลิมพระเกียรติ ถวายพระพรชัยมงคล แด่พระบาทสมเด็จพระเจ้าอยู่หัว และสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ และพระบรมราชินีพันปีหลวง และสมเด็จพระนางเจ้าพระบรมราชินี ประจำปีพุทธศักราช 2566 จำนวน 12 ครั้ง โดยให้แต่ละอำเภอได้ปฏิบัติตามมติมหาเถรสมาคม และจัดพิธีตามวันเวลาส่วนกลางได้กำหนด ก็ในโอกาสนี้ขอเจริญ ขอนิมนต์ กราบนิมนต์ อันเจ้าอาวาสในเขตปกครองคณะสงฆ์ตำบลสุเทพ เขต 1 เขต 2 ได้ร่วมพิธีเจริญพระพุทธมนต์เฉลิมพระเกียรติ ถวายพระพรชัยมงคลในวันอาทิตย์ตี้ 28 พฤษภาคม 2566 เวลา 16 นาฬิกา ณ วัดสวนดอก พระอารามหลวง บนวิหาร เจ้า ขอกราบเมตตาหลวงพ่อเจ้าอาวาส พระอาจารย์เจ้าอาวาสเนาะ ก็มี โอ้ อันนี้ดู หมดหรือยัง ตำบลพระสิงห์เขต 1 พระสิงห์เขต 3 เนาะ ก็หลายตำบลอยู่เนาะ ก็เวียนกั๋นเนาะ ทั้ง 23 ตำบลเนาะ เจ้า ในวันพรุ่งนี้ ถ้าโยมจะไปสวดตวยก็ได้เนาะ นั่งต่อท้ายจากครูบาอาจารย์พระเถระเนาะ พรุ่งนี้เช้าก็คณะญาติโยมของดีเจเรียวเนาะ วันนี้ก็ได้อุปสมบทไปแล้วในเวลาบ่ายโมงเนาะ ได้มอบทุนโรงเรียนวัด โรงเรียนเชิงดอย 14 คนเนาะ ละอ่อน แล้วก็ละอ่อนหมู่บ้านฝายหินห้าคนเนาะ แล้วก็สามเณรวัดฝายหินตี้เรียนโรงเรียนบาลีสาธิต ก็หกรูปเนาะ เจ้า พรุ่งนี้ก็จะทำบุญตักบาตรเนาะ ตี้หน้าโรงเรียนเชิงดอย ญาติโยมต้านไหนมาร่วมทำบุญตักบาตร ก่อนไปทำการทำงานได้เน่อ แล้วก็ วันตี้ 26 ตะวาเนาะ ก็เป๋นวันกตัญญูตี้วัดป่าแดงเนาะ พระอาจารย์พระเถระก็ได้เจริญพุทธมนต์ แล้วก็เห็นมอบทุนตวยเนาะ หลวงพ่อพระครูโกสิทธิ์ปริยัติยาภรณ์ เจ้าคณะตำบลสุเทพเขต 1 เจ้าอาวาสเนาะ เป๋นวันกตัญญูเนาะ ผู้มีอุปการะคุณเนาะ ตอบแทนบุญคุณนะ เห็นมีอันมอบทุนตวยเนาะ เจ้า หมดหรือยัง เจ้า ยังเจ้า เอาว่าไป วอย วอย พิธีเจริญพระพุทธมนต์ นวคหายุสมธรรม ถวายพระราชกุศลแด่สมเด็จพระนางเจ้าสุธิดา พัสสุธา พิมลักษณ์ พระบรมราชินี เนื่องในโอกาสวันเฉลิมพระชนมพรรษา 3 มิถุนายน 2566 ในวันพุธตี้ 31 พฤษภาคม 2566 ณ มหาวิหาร พระเจ้าห้าพระองค์ ชั้น 5 วัดพระธาตุผาซ่อนแก้ว อำเภอเขาค้อ จังหวัดเพชรบูรณ์ ก็รายละเอียดก็ยาวอยู่เนาะ ก็เอาเท่าตี้ได้เนาะ เจ้า มีผู้ฟังท่านไหนจะไปฮ่วมนะเจ้า เดี๋ยวปี้บอกนะ ก็ขอเจิญนะเจ้า วันเฉลิมพระชนมพรรษาของราชินีว่า เจ้า เจ้า แต่ว่าเปิ้นไปจัดตี้เขาค้อนะเจ้าเนาะ เจ้า ก็อู้แตนท่านสมัครเหีย เพราะว่าท่านสมัครอู้จ๊านะเจ้าเนาะ แล้วก็วันวิสาขบูชาตี้เตียวไหว้สาพระธาตุเจ้าดอยสุเทพเนาะ เจ้า ฝายหินป่าแดงก็อยู่ตวยกั๋นเนาะ อันพระครูสิริก็ได้แจ้ง คุยหนานติ๋นตวย คุยหลวงพ่อวัดป่าแดงตวยเนาะ คุยอันพระเลียวหลอนตวยเนาะ จุด ก็หลวงพ่อก็ให้จุดตี้สามเนาะ ก็จะเลื่อน จุดตี้สาม เจ้า จุดตี้สามเลื่อนลงมาหน่อยเนาะ เพราะอันเดิมมันทางโค้ง แล้วก็มีตั๋วกั้นรถ มันก็แกะยากเนาะ เจ้า ทั้งน็อต ทั้งเสา ทั้ง เขาจะขันน็อตมัน เขาเชื่อมกั๋นเนาะ เอาเทียบกั๋น เอาสอดใส่กั๋นนะเนาะ มันก็ต้องใช้กำลังเยอะเนาะ แล้วมันก็เป๋นลิงดอย เป๋นแอ่งลงเนาะ เป๋นทางโค้งแล้วก็เป๋นแอ่งลงอะ ก็จะญาติโยมศรัทธาก็จะเตียวทำบุญ เตียวชมนิทรรศการ เตียว ก็จะลำบากเนาะ ก็เลยเห็นเลื่อนลงมา เลื่อนลงมา ไม่แน่ใจเนาะ ยังไม่ได้ไปดู แต่หนานถิ่นไปดูมาแล้วเนาะ ถ่ายรูปเอาให้ดูอยู่ ก็ตี้มันก็เรียบเนาะ มันก็เรียบ มันก็ไม่เป๋นหลุมเนาะ เจ้า เห็นว่างั้นนะ ก็อนุโมทนาเน่อเนาะ เตียวขึ้นวันตี้สองกั๋นเนาะไหม เจ้า ผ่านมา 18 นาทีแล้วเนี่ย ก๋านสมัครยังบ่จบเตื้อนะ ก็หกงานเนาะ ก็ไปร่วมกั๋นได้เนาะ เจ้า ไม่ว่าจะเตียวไหว้สาพระธาตุก็ดี ไม่ว่าจะมาร่วมงาน อันไหว้พระสวดมนต์ ฟังพระธรรมเทศนา รับเกียรติบัตร ตำบลละสองท่าน อุบาสกอุบาสิกา อันทำคุณต่อพุทธศาสนาก็ดี ก็มาร่วมได้เน่อเนาะ ตี้วัดสันดอกเวลา 5 โมงแลง เจ้า ก็ประชาสัมพันธ์ก็คงไว้เต้านี้ก่อนเนาะ เจ้า ส่วนต่อไปเป๋นช่วงคำถามนะเจ้า พุทธประวัตินะเจ้า วันนี้วันเสาร์ หลวงพี่ถามมา หลวงพี่ถามมา ถามเรื่องอะไร เดี๋ยวหลวงพระอาจารย์ศรีคเณศเนาะ จะได้ถามคำถามพุทธประวัติพ่องเนาะ แต่ก็เคยมาจัดครั้งหนึ่ง แต่หน้าไมค์อาจจะจำไม่ได้เนาะ จำได้ครับ พระอาจารย์โอปอ อาจารย์โอปอ ดุสิต ในหนานอ๊อฟ ในหนานก๊อฟก่ะ ในหนานก๊อฟอะ ตี้สึกไปแล้วนะ เป๋นทหาร ตี้อยู่เชียงรายนะ ท่านหนานก๊อฟนี่ฮู้จักอยู่ เสียงเปิ้นเสียงยังบ่ดีเลย ปกตินี่อู้เก่งนะ ตี้หนานก๊อฟหรือว่า เสียงใครนะใหม่ เสียงหัสมัครอะ อ้าว พระอาจารย์นิมนต์พระอาจารย์ศรีคเณศเนาะ ฉายาอะไรนะ ปัญญาปะโชโตครับ ปัญญาปะโชโต จากวัดอะไรนะ ตี้พระอาจารย์มา วัดราชสิทธาราม จากวัดพระราชสิทธาราม พระราชสิทธาราม ครับ กรุงเทพมหานครเนาะ ได้มาขอพึ่งรักษาตั๋วตี้วัดฝายหินเนาะ ครับ นิมนต์ครับผม ครับ คำถามอาจจะยากสักหน่อยนะ แต่ว่าก็ลองดูนะ คำถามมีอยู่ว่า ในสมัยพระโพธิสัตว์ประสูติ ทรงเปล่งวาจาอะไร ถ้าใครได้ก็อาจจะเพิ่มอีกนะว่า ทรงเปล่งวาจาว่าอะไร เจริญพร ไม่มี ก ข ค ง เนาะ ให้ตอบมาเลย ฟังบ่ออกอะ ต้องอ่านรอบนึ่ง ว่าใก้ๆ ดัง ๆ ไม่มี ก ข ค ง อะ เพราะว่ามันมีช้อยเดียว เอาว่าดังๆ โยมไม่ได้ยิน คำถามมันไม่มีช้อยอะ ไม่มีตัวเลือก ครับ มันมีคำตอบเดียว เอาว่าชัดๆ ครับ เอาทบทวนคำถามใหม่ครับผม ทบทวนคำถามนะ สมัยพระโพธิสัตว์ทรงประสูติ ทรงเปล่งวาจาว่าอะไร ตอนที่พระพุทธเจ้าเราทรงประสูติเนี่ย ตอนนั้นเนี่ย เป๋นเจ้าชายสิทธัตถะครับ ตอนเป๋นเบบี้อยู่อะ เป๋นทารกอยู่ตอนประสูติ คุณผู้ฟังสามารถตอบได้เลยนะเจ้า ตอบได้เลย ตอน ตอบได้เลย เป๋นเจ้าชายสิทธัตถะยังบ่ใจ้พระพุทธเจ้าเตื้อนะเจ้า เปิ้นเปล่งวาจาว่าจาใดตี้เกิดออกมานะเจ้า ประสูติออกมา เปิ้นยังบ่ใจ้เป๋นพระพุทธเจ้าเตื้อ นี่ต้องถามแบบนี้นะเจ้า พี่พรตอบมาได้เลยเจ้า พี่พร 053 226 058 053 810 406 ลุงหนุ่ยตอบได้ก่อ เอาเลย เปิ้นเปล่งวาจาว่า โอ้ ตุ๊กข์แต๊หนอ ตุ๊กข์แต๊หนอ ใจ้ บ่ใจ้ บ่ใจ้ บ่ใจ้ครับ ใจ้ พี่พรโทรเข้ามาเลย ใจ้พร อ้าว โทรเข้ามา เออ มาเลย มาเลย เจ้า กราบไหว้สาเจ้า หลวงพี่โอปอเจ้า สรรพสาท่านสมัครเจ้า เจ้า แม่อันพระอาจารย์ศรีคเนศเจ้า เจ้า เออ ลืมไป เจ้า พระอาจารย์ เจ้า โอปอเนี่ย พระอาจารย์ จะชวนมาเนาะ เจ้า เจ้า และสวัสดีน้องใหม่เจ้า สวัสดีเจ้า สวัสดี เณรราชด้วยนะเจ้า พร สวัสดีแม่พร เจ้า สวัสดีลุงหนุ่ยตวยนะเจ้า ครับผม สวัสดีธรรมะคลายเครียดทุกๆ ท่านเด้อเจ้า วันนี้เนี่ยจะเดาลืมจ๋ำไม่ค่อยได้อะ เปิ้น พระโพธิสัตว์เปล่งวาจาว่า เราเป็นเลิศที่สุดในโลก เจ้า แล้วก็เราประเสริฐที่สุดในโลกเนี่ยเจ้า ประมาณนั้นเจ้า จ๋ำมาได้เนอะเจ้า จะตอบทำนองนี้อะเจ้า เจ้า แม่พร เก่ง เก่งมากเลย เก่งมากเลย ตอบถูกนะ ชาตินี้ ตอบถูก เป็นชาติสุดท้ายที่เราจะเกิดมา รอเพื่อนๆ คุณผู้ฟังท่านไหนจะต่อแถมเจ้าได้นะเจ้าเนาะ ครับ เปิ้นนะ เปิ้นบางอย่างละ แต่ย้ายหน่วยว่าเนอะ เอาเปิ้นมาบางอย่างละ อาจารย์ ฮะ เอาว่าได้เจ้า ต่อได้เลยเจ้า ฮะ เฉลยกา คำถามยาก เฮ้ย เคยถามแต่ห้าจ๋ำกำพูดละอ่อนสิทธัตถะได้ก็นะ แต่ส่วนใหญ่จะเป็นคำถามไอ้กอให้เลือกอะ อันนี้ก็อีกแบบเนาะ ครับ อันนี้จะยากขึ้นมา จะยากขึ้นมา เพราะมันมีข้อให้ ต้องจำได้จริง แล้วก็เข้ากันไป ให้ความยากขึ้น ได้เวลายัง ได้เวลาเฉลยยัง เฉลยเจ้า เฉลย ถามแล้วก็รวดตอบ ทวนคำถามก่อนเฉลยนะ ในสมัยที่พระโพธิสัตว์ทรงประสูตินะ ทรงเปล่งวาจาว่า ไม่ใช่สิ วาจาที่เปล่งเนี่ยก็คือ อาสภิวาจา แล้วอาสภิวาจาเนี่ยทรงเปล่งว่า เราเป็นผู้เลิศแห่งโลก เราเป็นผู้ใหญ่แห่งโลก เราเป็นผู้ประเสริฐสุดแห่งโลก มีใครจำได้บ้าง คำถามอาจจะยากสักหน่อยนะวันนี้ หมดแล้วเนาะ เออ เตรียมข้อต่อไปครับ เดี๋ยวผมถาม คำถามมีอยู่ว่าจะเป็นประวัติ ว่าด้วยผลแห่งการถวายมันอ้อพระสัมมาสัมพุทธเจ้า พระนามว่าโลมัสสะ ประทับอยู่ที่ซอกเขา เราเลื่อมใสได้ถวายมันอ้อแด่พระองค์ด้วยมือทั้งสองของตนในกัปที่ 94 ในกัปนี้เราได้ถวายทานในการนั้น ด้วยทานนั้น เราไม่รู้จักทุคติเลย นี้เป๋นผลแห่งก๋านถวายมันอ้อ เฮาเผากิเลสตังหลาย พระพุทธศาสนาได้ทำสำเร็จแล้ว ถามว่าพระพุทธเจ้ามีนามว่าอะไร แล้วถามว่า แล้วถวายอะไรพระองค์ท่าน อ้าว ตอบมาได้เลย ศรัทธาญาติโยมเน่อ มีจื้อว่าหยัง แล้วได้ถวายอะหยัง ก็ง่ายเนาะ เหมือนปอกกล้วยเข้าปากเนาะ เห็นแล้ว อ้าว ศรัทธาญาติโยมโทรเข้ามา ก็ได้เล่าได้นำ ได้ยินไปแล้วเนาะ 053226058 เนาะ เปลี่ยนกำถามจากพระอาจารย์ศรีคเนศเนาะ เอา มาเลย มาเลย ศรัทธาญาติโยมเหย โทรกั๋นเข้ามาเน่อ เดี๋ยวรอครับ ตอบ 053226058 แหมเบอร์หน้าไม้ แหมเบอร์อะหยังอะ ถวายมันอ้อนี่จ๋ำได้ แต่ว่าพระพุทธเจ้าจื้อหยังบ่ฮู้ อ้าว ศรัทธาญาติโยมก็ลองตายกั๋นเข้ามาเน่อ เอ้า มาแล้ว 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 เจ้า ตี้เฮาก็จ๋ำพระพุทธเจ้า จื้อพระพุทธเจ้าบ่ได้เนาะ แต่จ๋ำว่าถวายมันอ้อนะกะ อย่างน้องใหม่นั่นน่ะ เจ้า เจ้า พระเจ้าท่านเตียวไป แม่กะเจ้า มันเห็บเห็บพร่าพร่าโตยนะเจ้า ฮัลโหล ก็ว่าใก้ไมค์แล้วนะ เดี๋ยวไปเอาน้ำร้อนมาลวกคอก่อนเนาะ เสียงอาจจะมีขี้เติกอันหยังมา เขาเรียกว่าหยัง กึกกระเติก เสลดกะ เจ้า ตี้อู้ตวยนี่เป๋นตุ๊ปี้ก๊อฟกา เอา เป๋น เอา แนะนำตัว ผมพระอาจารย์ศรีคเนศ เปิ้นอยากรู้ชื่อไหม เจ้า ผมมีนามว่า อ๋อ ผมมีนามว่าพระศรีคเนศ อ๋อ ย่อๆ พระศรีคเนศ พระศรีคเนศ ฉายาหยัง ฉายาปัญญาปะโชโตครับ ปัญญาปะชาโต ปะชาโต เล่นน่ะ ตี้จ๋ำง่ายๆ ชื่อเล่นครับ อันชื่อนี่มันสูงไปก้า ชื่อเล่นพระอาจารย์ คเนศก็ได้ครับ คเนศ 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 คเนศแปลว่าหยัง พระพิฆเนศนะครับ พระพิฆเนศนะ องค์พิฆเนศนะ ที่มีหัวเป็นช้างนะครับ อะหยังที่อยู่ในเมืองเชียงใหม่อะ เขาเรียกว่าไง ตลาดพิฆเนศกะ ผู้เจ้าก็คือพระอาจารย์หลวงปอหลอด อันตุ๊ปี้ก๊อฟ ต้านน่ะ อ่ะ อันนี้หลวงพี่คเนศนะ หลวงพี่ก๊อฟมันนั่นสึกไป 6-7 ปี๋แล้วก้า ฮู้ นั่นฮู้กะ เจ้า อันที่นั่นก๊อฟนะ ก็เก่งเนาะ เก่งภาษา เก่งสวด เก่งเทศน์ เจ้า เก่งภาษาอังกฤษ เก่งทำกับข้าว โดยเฉพาะเปิ้นขึ้นชุมนุมเทวดาได้เก่งมาก เดี๋ยวก็มีเพื่อนแก่อยู่เนาะ ถ้ามีเฟซมีเบอร์เดี๋ยวติดต่อเนาะ เผื่อจัดรายการ เพื่อนแก่ก็สอนมหาลัย มจร ก้า เห็นเตียวไปเตียวมาเนาะ ก็ทักกั๋นอยู่ เอาไปเลยเจ้า เอาคำถามต่อไปเนาะ พระอาจารย์ศรีคเนศ เดี๋ยวผมไปหาฟืนมาอันต้มน้ำปานะก่อน ยังไม่ได้เฉลยเลยเนี่ย อ๋อ นั่น ยังไม่ได้เฉลย เออ ยังไม่ได้เฉลยจ้ะ น้อย ผมจำได้ เฉลยจื้อหยังเนาะ พระพุทธเจ้ามีนามว่าโลมัสสะ ไม่ก็ โลมัสสะ เอ ำถามมันยาวอย่างมันเขาว่าน่ะ กำตอบมันน้อยเดียวอะ มันเหยจะจำได้บ่ ไม่เคยได้ยิน พุทธเจ้าองค์นี้ สองคนจำบ่ได้สักคนฮะ เอาพุทธเจ้าองค์นี้ทำไม ซื่อๆ ไม่เคยได้ยินเนาะ ครับ ได้ยิน แต่คงอยู่ในกัปก่อน ไม่ได้อยู่ในภัทรกัปนี้ พระเจ้าองค์นี้เกิดเมินกับอันอาจารย์เอาละครับผม ครับ ต้องนานแล้ว หลายกัปหลายกาลแล้ว เพราะว่าผมเองก็ยังไม่รู้ชื่อท่านนะ ผมเองก็เพิ่งรู้เนี่ย โลมสารเนี่ย มันไม่ได้มีในสวดพุทธเจ้า 28 พระองค์ อันนี้น่าจะเป็นอนุเนาะ ครับ ท่านเกิดทีหลังเรา หรือว่าเราเกิดเมิน หรือว่าเรา ไม่ใช่ ก็ท่านต้องเกิดก่อนเราไปหลายกัป ไม่ใช่พุทธเจ้าในนามที่ 28 พระองค์เนี่ยยังไม่ใช่ ต้องก่อนนั้นไปอีก ถ้าเป็นพุทธประวัติของพระพุทธเจ้าองค์ที่สี่เนี่ย เต้าเฮียนอยู่ อันนี้ตอบได้ค่ะ ครับ เนี่ยหม่อมใช่อะ ใช่ มันต้องไปก่อน ไม่รู้ว่าเท่าไหร่ละ คำถามต่อไปเลยเจ้า ครับ คำถามต่อไป เจ้าหญิงองค์ใดเป็นพระมารดาของพระโพธิสัตว์ อันนี้มีตัวเลือก มีตัวเลือกให้ ข้อ ก นางปตาจารา ข้อ ข นางประชาบดี ข้อ ค นางพิมพา ข้อ ง นางสิริมหามายา ข้อนี้ง่ายเน่อเจ้า คุณผู้ฟัง ตอบมาเลยเจ้า ตอบมาเลย ตอบมาเลย ข้อนี้ง่าย โอ้ย กอไก่ กอหก 260589 ลุงหน่วยกอไก่เนาะ ครับ อ้าว เถิงว่าแล้ว เถิงว่าแล้ว ไอ้นึกตอบมาเลยเจ้า ไอ้นึก กอไก่ กอหก ถูกแน่นอน สมใจนึก บางลำพูมา พี่กรณ์มา พี่กรณ์มา แม่บัว ต้อนรับแล้วก้า อุ้ยอะ เจ้า ขอทวนคำถามอีกทีหนึ่งเจ้า ทวนคำถาม ทวนคำถามนะ ข้อไหนครับ เจ้าหญิงองค์ใด เจ้าหญิงองค์ใดเป็นพระมารดาของพระโพธิสัตว์ เจ้าหญิงองค์ใดเป็นพระมารดา ใครเป็นแม่ของพระโพธิสัตว์นะ อ๋อ ข้อ ก นะ นางปตาจารา ข้อ ข นางประชาบดี ข้อ ค นางพิมพา และข้อ ง นางสิริมหามายา เอ้า ไป ตอบ พี่พรตอบข้อไหน บ่ได้ตอบครับ แค่บอกหื้อทวนคำถามมาได้ อ๋อ เจ้า พี่พรตอบมาได้เลยเจ้า ข้อนี้บ่ยากเลย ขอโทษครับ ได้ เจ้า เจ้า แม่เอาข้ององูเน่อ เจ้า เจ้า แม่บุญ เจ้า บุญงองู ครับ ล่ะ เอ้า ใผจะตอบ ใผจะตวยแม่บุญ ใผจะตวยแม่บุญ มาเลย พี่กรณ์ไปไหน พี่กรณ์เมื่อกี้ยังได้ยินเจียวๆ อยู่นะ พี่กรณ์ รับแล้วก้า เจริญปอน พี่กรณ์จ้า ครับ พี่กรณ์ก็เอาข้ององูมาให้บุญจ้า งองูเนาะ ครับ โอ้ จ้า พี่กรณ์มาแล้ว ครับ เออ งองู งองูมี ถ้าจะถามว่าพระโพธิสัตว์เนี่ย มันก็มีหลายคนเนาะ ครับ เออ เขาต้องถามว่า ใผเป๋นพระมารดาของเจ้าชายสิทธัตถะดีกว่า เพราะว่าในคำตอบเนี่ยมันมีหมดเลย ตี้ดีกว่า ถ้าเป๋นพระโพธิสัตว์เนี่ย เจ้า พี่พรตอบงองูเน่อเจ้า เจ้า มาแล้ว งองู งองู ลุงหนุ่ยตอบกอไก่ ครับ เนาะ แล้วก็สามท่านตอบงองู เจ้า โอ้ หัวหน้าทีมงานเอาข้อไหน งองูน่ะกะ พระนางสิริมายาน่ะกะ หนึ่งแล้วเนาะ อันรวมกับ เฮาตั้งคำถามแบบนี้มันถึงจะถูกต้องนะ เจ้า สามเณรเรารักเนาะ ครับ ถ้าเป๋นพระโพธิสัตว์เนี่ย มันเป๋นคนไหนอะ ได้บอก เออ อ้าว นั่นตกโตก็จะตอบตั๋วเปิ้นเหาะ เจริญพร ข้ององูครับ โอ้ มาแล้ว หนึ่ง มาแล้ว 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 สมนึก บุญหาวงศ์ อ้าว ครับ ต้อง จะตอบตั๋วเปิ้น โอ้ย ฮู้แล้วนะ งองูนะ มาป้าสุรีเจ้า มาเลย ป้าสุรี สุรีหมอสร้างนะเจ้า เอกสุพิษเจ้า จะตวยหน่อยก็ ครับ เจ้า สวัสดีเจ้า เจ้า นี่ก็งองูเน่อ หยังก็บ่ฮู้แหละ หลับงีบไป เนี่ย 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 เออ เพิ่งตื่นดีแล้ว เนี่ย เนี่ย ให้หนูไปเปลี่ยนนามสกุลแม่ละ เนี่ย เปลี่ยนว่าใด ให้หนูอะ เปลี่ยนว่าใดกะ ว่าหนูเยี่ยม 21 22 23 แล้วก็เอี้ย ตัวเป๋นเนื้อแต่โล ต้องเป๋นดีใส่หัวเนี่ย แกภาษาท่านสมัครนะเจ้า เจ้าแม่ แกภาษาท่านอะหยังพ่องมีเนี่ย ศรีคเณศ อาจารย์ศรีคเณศ เออ แกภาษาทุกๆ ท่านนะเจ้า ครับ ลูกเณรตวยนะเจ้า เจริญพร แล้วก็อ้ายหนุ่ย สวัสดีอ้ายหนุ่ยเจ้า ครับ สวัสดีน้องใหม่เจ้า สวัสดีเจ้า สวัสดีธรรมะคลายเครียดทุกๆ คนนะเจ้า ครับ ดีแตนทุกคนตวยเจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อทุกๆ คนนะเจ้า ครับ ตอบข้อไหนแม่ เออ ตัวข้อไหน งองูเจ้า งองูเนาะ อ๋อ งองูตัวแรกนั่นเนาะ ครับ เจ้า งองูแต่ใส่มาม่าเนาะ ไอ้ตึงบ่ตวยไอ้หนุ่ยสักคนล่ะ ไอ้หนุ่ยเอาหยังกะ กอไก่ครับ เออ ครับ แม่ยังบ่ได้ยินเลย ฮะ หลับ เนี่ย โอ้ พี่สาลี พูดถึงยังไก่อะ มาแล้ว ต้นเปา บ่อสร้าง ป่าบง อ้อ ป่าบงมันได้ยินหลายเสาเลย เจ้า สวัสดีเจ้า เอางองูนะ งองูแม่สุพิษเนาะ เจ้า งองู ครับ เพราะว่าฟังหลายรอบแล้ว เอากอไก่ครับ จะหมดตีให้หนุ่ยเนาะ เออว่ะ เอาเด้อ เออ ไอ้หนุ่ยอยู่คนเดียวต้า เอา ดี เอาแต่บอกว่า ไก่ต้มหรอก เออว่ะ มีแถมก่อ คุณผู้ฟังตี้จะตอบข้อนี้เจ้า โทรเข้ามาได้เลย 053 0226058 053810406 เจ้า เถิงเวลา 1 นาที หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เนาะ ลูกน้องเผยเห่าอะ เนาะ มาเถิงแล้วเจ้า เจ้า สวัสดีเจ้าน้องไหม เจ้า แม่นวล เจ้า โอ้โห บ่ได้ยิน โอ้ เจ้า สวัสดีธรรมะคลายเครียดทุกคนเลยนะเจ้า ครับ พระคุณเจ้าทุกรูปนะเจ้า เจ้า แม่นวล แม่นวลเดาเอานะเจ้า แม่นวลเอาข้อคอควายนะเจ้า คอควายเนาะ โอ้ เจ้า เดาเนาะ เจ้า เดาเนาะครับ ค่ะ แม่นวล ได้ยินเสียงชัดเหมือนนะเจ้า เจ้า ฟังอยู่นะเจ้า ครับ เจ้า ขอบคุณครับ เจ้า ดีเจ้า เจ้า ครับ แม่นวลมาแล้ว แม่นวลป่าแดด เจ้า ครับ แม่นวลเอาคอควาย ขาดขอไข่เนี่ยเด้นะ ขอไข่ยังมีด้วยนะครับ เห็นปะ ครับ เลยเจ้า เลยเจ้า เฉลย เฉลย ทวนคำถามด้วยเลยนะ ทวนคำถาม เจ้าหญิงองค์ใดเป็นพระมารดาของพระโพธิสัตว์ ตัวเลือกมีข้อกอไก่เนอะ ปตาจารา ข้อขอไข่ นางประชาบดี ข้อคอควาย นางพิมพา ข้ององู นางสิริมหามายา คำตอบที่ถูกต้องคือข้ององู นางสิริมหามายา อ๋อ เจ้า นางสิริมหามายานะเจ้า เป๋นพระมารดาของเปิ้นเนาะ ส่วนพระนางพิมพาเนี่ย ก็คือเป๋นภรรยาเปิ้นนะเจ้า แม่นวลเจ้า ครับ ตี้ไอ้หนุ่ยตอบนี่คือหยังก่อ นางพัชรา อันนี้ต้องใส่ ใช่เนาะ ใส่อยู่ตังใหญ่อะ บ่เข้าแก๊บสักหน่อยเจ้า อ้าว หม้อ เปิงแม่นวล เออ เปิงแม่ แม่สุพิษ ตึงเกยติ๊กเนาะ โอ้โห อ้อ ลูกน้องเผยเฮาอะ เออ เลยไปละ มันมามาลูนเหรอ เออ มันก็บ่แม่นนะ วันนี้มันลุกตี้ไหนแม่นี่หมู เดี๋ยวก่อน ดูเวลากั๋นเนาะ ไป อ๋อ ได้แล้ว สักข้อเนาะ สักข้อเดียวไปละ สักข้อ อีกสักข้อ เจ้า ข้อสุดท้ายเนี่ย คุณผู้ฟัง ได้ครับ เอาใกล้ๆ ไมค์ คำถามต่อไป พระพุทธเจ้าตรัสรู้เมื่อพระชนมายุกี่พรรษา นี่ ข้อกอไก่ 25 พรรษา ข้อขอไข่ 30 พรรษา ข้อคอควาย 35 พรรษา ข้ององู 40 พรรษา เอาละ โอ๊ย อันนี้ซ้ำง่ายเนอะ มาเลย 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 053 226 058 053 001 464 คุณผู้ฟังฮู้ว่าเปิ้นบวชได้เต้าใดเนี่ย คุณผู้ฟังนับไปเลยเจ้า จะฮู้เลยกำตอบเจ้า แล้วหลวงอุ๋ยเอาแล้วเหรอ เอาก่อนเปิ้นเหรอ ว่ามาเลยค่ะ 35 เจ้า ตอบ 35 พรรษานะเจ้า ข้อหยังของฮู้น้องไหม ครับ คอควาย ควาย เจ้า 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 ครับ โอ้ เอานี่หนีมาก่อนเฮ้ย 35 35 นะครับ เออ ไม่นึกมาเลย ต้น หนุ่ยยังมาเก่ง ตอบ 35 จ้า ไปก่อนค่ะ ครับ เจ้า สมัครบวชถวายชีวิต เจ้า สวัสดีเจ้า เอาว่าจะได้ เจ้า 35 พรรษาเจ้า นี่ไมค์ตัวนี้นะ ครับ ไมค์ตัวนี้ แม่ 35 เนาะ แม่ตก ตัวนี้เป็น นะครับ โทรศัพท์ เนี่ย ครับ พ่วงกันเนี่ย มาแถม มาแถม น่า ก่อน เจ้า ตัวนี้เป็น ก็ 35 ตุ๊เปิ้นเด้อ 35 เนาะ แม่บุญ เจ้า ครับ โอ้โห โอ้ นี่มีคนตวยหนุ่ยนักอะ โอ้ นี่หน่วยเป็นผู้นำเฮ้ย เออ ชอบ สวัสดีเจ้า เจ้าน้องไหม เจ้า แม่หนุ่ยนะเจ้า ครับ ตี้ก่ะ บอกไปคนเดียวนะ หลาย พอดี พอดี ม่วน ม่วน เจ้า เจ้า จ้า โอ้ ผู้ที่เขาลำละ ไผนี่ ฟังไผ เตรียมบ่ได้ตอบมาเตื้อ ตอบมา แม่สุพิษมาแล้วก่ะ ตวยก็ มาเลย ป้อน เจ้า ตวยลุงหนุ่ย ครับ ตี้ก่ะ อ๋อ ไอ้นึก ไอ้นึก มาเลย ไอ้นึก เลยพระอู้นะ ตวยเลยปอ พระอู้ก็ไม่ต้น อย่างอื่นเราไม่ได้ปรับ เออ เออ อย่างอื่นไม่ได้ปรับ อันนี้คำถามสุดท้ายแล้วไหม คำถามสุดท้าย ต่อไปเป็นช่วงนิทานของอาจารย์ เอาละ ของอาจารย์สมณเณร อ้าว อ้าว มีอยู่ก่อ โอ้ กำนี้ นึกเจ้า ไอ้นึก มาตอบ มาจ้วยไอ้หนุ่ยมอ เออ มาจ้วย จ้วยกำนันเนอะ เฮ้ย ช่วยจัดได้เลย ถูก ถูกป่ะ ใช่ไหม จ้วยกำนันเนอะ จ้วยไหน เออ ใช่ เออ จ้วยหลับแล้วแน่ หลับ ครับ ไปหลับเต๊อะเน่อ สุดท้ายวันนี้เฮามีเกมหื้อเล่นเน่อ ครับ บ่ได้เหมือนตึงวันกั๋นละหั้นนะ อ้าว นะ มาแล้ว สวัสดีครับ ไปบอกกำนันหน่อยนะครับ เอ้ย ครับ 35 ดีกรีเนอะ 35 ดีกรี วุ้นเล่นบ่ได้นะครับ อันนี้ ครับ เป็นเจ้าเมาไหน ครับ เจ้า ฝนตกฟ้าฮ้องยามฮ้อง 35 มันเป๋นเหล้าขาวเนาะ โอ้โห โตป้อกั๋นนั้นนะ ครับ ครับ แต่วันนี้บ่มี 35 ดีกรีแน่เนอะ ครับ เจ้า เจ้า อ้ายนึก หมดแล้วเจ้าเนาะ มาตอบกั๋นหลายท่านนะเจ้า โอ้ โอ้ นี่ลุงหนุ่ยนำเลยนะ นั่นล่ะ ใช่ ถ้าคุณผู้ฟังจะนับนะเจ้า เปิ้นบวชเมื่ออายุ 29 นะเจ้า นับไป 6 ปี๋นะเจ้า ไอ้หนุ่ยนับ หนึ่ง 30 31 32 33 34 35 จบ เจ้า อันนั้นก็คือคำตอบนะเจ้า กำตอบตี้ถูกต้องนะเจ้า เลี้ยงกั๋นเป๋นแล็บเจ้า ถูกต้อง มี ก็บ่มีใผผิดเนาะ อันนี้บ่มีใผผิด เจ้า ข้อนี้ถูกต้องหมดเลยเจ้า โอ้โห เป๋นช่วงของสามเณรเอารักปัญโญนันท์นะเจ้า เฮาจะไปอย่างไวนะเจ้า ช่วงนี้เจ้า นิมนต์เจ้า ครับ มาถึงช่วงเล่านิทานในวันนี้ ก็จะได้นำเอานิทาน อันนี้เราไม่ต้องทำอะไรแล้วใช่ไหม นิทานพื้นเนาะ เรื่อง ครับ หมาไล่เนื้อ สุมาเต๊อะ สุนัขไล่เนื้อ ไอ้เนาะ มันบ้านเฮามันก็บ่แล้วใจ๋เนาะ หมาไล่เนื้อ เจ็บใจ๋ดี แน่นอกแน่นใจ๋ กำเมืองเฮานี่ ครับ กำว่าหมาไล่เนื้อเนี่ย มันเป๋น นี่ก็มีพรานป่าคนนึ่ง พรานป่าคนนี้ก็จะไปล่าสัตว์ตึงวันนะ ทุกวันก็ไปล่าสัตว์ แล้วก็จะมีหมากู้ใจ๋ ใจ๊ไหนได้หั้น นะ กำว่าใจ๊ไหนได้หั้นนี่แสดงว่ามันเก่งนะ พอไปหัน อ้าว ลูกเอาหมูป่าหื้อป้อตั๋วนึ่ง เนี่ย มันก็จะตะครุบได้หมูป่า วันนี้เอาเสือน้อยเน่อ เอาเสือน้อยเน่อ มันก็ตะครุบได้เสือน้อย จะเอาอะหยังก็ได้ในตี้ว่าเจ้าของมันบัญชาได้ เนี่ย ไอ้หมาตั๋วนี้มันจะทำหน้าตี้แบบเก่ง บางทีแผวเก้งแผวกวางปู๊น บางทีได้แผวงัวป่าปู๊น โอ้ มีวิธีเอาเนาะ ตูนเลิกเปียงไหนเนี่ย ตูนอยู่เลิกเปียงไหน ถ้าใจ๊หื้อหมาตั๋วนี้ไปเอาอี้นะ แป๋ว่ามันจะไปตี้ล่วงตี้หยังก็จ้าง มันจะต้องได้นั่นละ โอ้โห ถ้าอย่างนี้ก็ข้าได้เจื๊อมันเหมือนกั๋นเนาะ มันเก่งลอ ก็หมากู้ใจ๋ตั๋วเนี้ย หมาไล่เนื้อตั๋วนี้ก็จะไปอยู่ ตั้งแต่อยู่กับนายพรานเนี่ย ตั้งแต่มันตั๋วน้อยๆ มันถูกฝึกมา จ๋นเถิงอายุมันก๋างคน แต่มันก็ยังเก่งอยู่ แต่ว่าก๋ำลังมันก็ถดถอยไปพ่อง บางครั้งบางคราวมันก็เอาเนื้อบ่ได้ก็มี แต่ถ้าเอาเนื้อบ่ได้เมื่อใด นายพรานคนนี้ก็จะซ้อมมัน เออ แต่ยามใจ๊ก๋านเปิ้นนี่ใจ๊เอา ใจ๊เอาแต่ ถ้าว่าเปิ้นไปตะครุบเอาสัตว์บ่ได้ก็ อาจมักจะถูกหาเจ้าของซ้อม แต่ว่าหมาตั๋วนี้จะทำพลาดน้อยตี้สุด น้อยตี้สุด แต่ส่วนมากแล้วมันจะได้ ถึงแม้จะเจ็บตั๋วพ่อง มันก็ต้องเอามาหื้อได้ แต่จ๋นเถิงมีอยู่ครั้งนึ่งเนี่ย มันเฒ่าละ มันแก่ละ ไอ้นายพรานนี่ก็ยังฮักอยู่นะ ไปไหนก็ลูกไป หมาตั๋วนี้มันก็จะไป พอดีว่าวันนั้นเนี่ย หมูป่ามากั๋นเป๋นฝูงเลย อ้าว ลูก หมูป่าเป๋นฝูง เอาหื้อได้ ยังบ่ได้ก็หื้อได้ตั๋วนึ่งแน่ เอาตั๋วเฒ่าเน่อ ถ้าตั๋วเฒ่านี่นะ มันจะมีเขี้ยวงา เนี่ยลอ มันจะมีเขี้ยวตัน ยังบ่ได้หื้อได้ เอาตั๋วแก่ๆ นี่ แต่ว่าพลังของหมาเนี่ย มันบ่มีแล้ว พลังของหมาเนี่ยมันเฒ่า มันตะครุบหมูตั๋วใดก็บ่ได้ มันก็ถูกหมูเนี่ยใจ๊เขี้ยว ใจ๊เขี้ยวขบ ใจ๊เขี้ยวขวิดมัน ดิ้นไป สุดท้ายนายพรานก็เยียะบ่แล้วใจ๋ ไปหันใส่หมูแก่ ตี้ว่าอันหมูจะเอาเขี้ยวตันมันนั่นน่ะ เอาเลยลูก เอาเลย ก็ตบมือ แน่ ตบมือต๋ามปกติ เอา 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 เนี่ย หมานี่มัน ถ้าเฮาจะจุ้ยเข้าใส่สัตว์ใส่สิ่งนี่ตบมือเอาลอ เฮาจะหื้อมันขบกั๋นก็ตบมือนั่นน่ะ เอา เอา คนเมืองนะ วิถีคนเมืองเฮามันอย่างเงี้ยอั้นลอ เอา เอา บ่ได้กะ ตั้งใจ๋จะเอาหมูเขี้ยวตานนั่นน่ะ เอาเลยลูก เอาเลยลูก เอา เอา เอี้ย พอตกมือไปแล้วปรากฏว่ามันตะครุบบ่ได้ ขนาดหมูแก่มันยังตะครุบบ่ได้ เพราะว่าเรี่ยวแรงมันถดถอยขนาด ทำหื้อนายพรานเนี่ยเสียดาย ทั้งเสียดายเขี้ยวตาน แล้วก็เสียใจ๋ตี้บ่ได้กิ๋นหมูป่า นายพรานก็เลยโขด โมโหละ เกลียด ไปบ้านก่อน เดี๋ยวก็ไปพิจารณาโต้ษ ว่า หมาก็บ่ฮู้หยัง ก็ไปตวยเจ้ามัน พอไปเถิงก็ นายพรานนี่ก็จัดก๋านมัดหมาไว้ มัดหมา แล้วก็กำนันก็ลงมือเน่อ น่ะ ได้ตึงศอกตึงเข่า ได้ สุมาเน่อ ได้ตึงตี๋นตึงมือ ซ้อมหมา กิ้ง กิ้งมา เลี้ยงเสือ เลี้ยงเนี่ย เปืองข้าวสุก เปืองน้ำเข้า บ่น่าตี้จะหื้อมึงเกิดมาอย่างอี้เลย ถ้ากูฮู้ว่ามึงเกิดมาอย่างอี้ กูฆ่ามึงตั้งแต่น้อย เสียแฮงตี้กูเลี้ยงมา เมื่อก่อนนี่ใจ๊งานไหนใจ๊ไหนได้หั้น แต่บ่าเดี่ยวเนี่ยใจ๊ไหนบ่ได้หั้น ฉะนั้นน่ะ มึงจะไปอยู่เป๋นหมาแถมเลย ว่าแล้วก็จัดก๋านซ้อมหมา บุบ นะ ค้อนบุบจ๋นหมาป้อต๋าย ศรัทธาญาติโยม ก่อนตี้หมาจะถอดจิตนั่นน่ะ หมานะมันก็ได้อาฆาตเอาไว้ บอกว่า เออ คนเฮานี่ มันจะต้องดูกับผลงานเต้าอั้น บ่ฮู้ว่าเฮาเนี่ยเกยจ้วยมาเต้าใด ขอหื้อมันฮิคืบลงศอก ฮิศอกได้ลงวา กำว่าฮิในตี้นี้ก็คือ หา ถ้าหาคืบก็คือลงศอก ก็คือ หื้อมันลดน้อยถอยลง หื้อมันบ่มีอะหยังเหลืออี้เต๊อะ ยิ่งหามาก มันก็ยิ่งฉิบหายมาก เนี่ย กำแจ้งของหมาเนาะ หาเต้าใดก็ฉิบหายยิ่งกว่าเก่าสองเต้าอี้ แล้วหมานี่ก็ต๋ายไป ต่อเมื่อต๋ายไปแล้วนายพรานคนนี้ก็ โอ้ อย่างว่านั่นน่ะ กำนั้นหาก็บ่ปอกิ๋นละ หาเต้าใดก็บ่ปอกิ๋น จ๋นเถิงกระทั่งว่ากับลูกกับเมียก็ต้องละกั๋นไป เพราะว่าลูกเมียอดนั่นแหละ บ่มีหยังกิ๋นละ ลูกเมียก็บ่อยู่ตวย ในตี้สุดไฟไหม้บ้านไหม้จอง เมื่อไฟไหม้บ้านแล้วก็ลวดครอบตั๋วเก่า ต๋าย ศรัทธาญาติโยม ต๋ายแล้วยังบ่เตื้อนะ เอาจิตวิญญาณไปหมกไหม้ในนรกอเวจีแบบ โอ้ เรียกว่าต๋ายหลาย ต๋ายหลายอย่างเนอะ นายพรานคนนี้ อันนี้ก็เป๋นคติเตือนอกเตือนใจ๋ของศรัทธาญาติโยมตี้อาตมานำมาเล่าเนาะ เออ ยามเปิ้น เปิ้นดีนี่ ใจ๋เปิ้นอย่างใดบ่เตื้อ มันก็เหมือนเอาควายไถนานั่นกะเนาะ โอ้ ยามควายไถนานี่ ลูกๆ ป้อๆ หรอก ควายเกิดขัดใจ๋หน้อย ฟาด ก็บ่าก็เรียบร้อยละ ขาย บ่ขายก็ซุม มันเป๋นอย่างนี้หรอก ในวิถีชีวิตของคนเฮานี่ มันเหมือนไก่โจรเหมือนกั๋นนะ ไก่แต่ได้โจรเก่ง เอาฮักเน่อ ป้อนข้าวป้อนน้ำ ตั๋วใดโจรบ่เก่งกั๋นยังว่านะ เอาไปลาบเหีย เล่าหื้อศรัทธาญาติโยม เล่าเป๋นกำเล่นกำหนัวกั๋นพ่องเน่อ จะไปถือไปตือกั๋นเนาะ วันนี้อาตมาภาพก็คงจะได้เล่านิทานไว้เพียงตี้ วันพูกอาตมาก็มีนิทานเรื่องอื่นๆ เข้ามาเล่าแถม วันพูกก็ว่ากั๋นแถมเนาะ ถ้าว่าไม่มีฝนไม่มีฟ้าเนาะ ไม่มีฝนไม่มีฟ้า วันพูกก็มาฟังกั๋นใหม่เน่อ วันนี้ก็ขอจบไว้เพียงเต้าอี้เน่อ เจริญพร โอ้ มันแต๊เหรอ เนี่ย รักแม่เจ้า ครับ นิทานเรื่องนี้ก็สอนหลายอย่างนะเจ้า คนที่ฮู้จักบุญคุณเนี่ย ก็น่าจะไปตกนรกเหมือนกั๋นเนาะ ครับ เพราะว่าใจ๊เปิ้นจ๋นบ่ฮู้ว่าเปิ้นอายุนักแล้วยังบ่ฮู้จักเนาะ ฮู้จักบุญคุณเตื้อ มาฆ่าเปิ้นจ๋นต๋ายอยู่ ครับ มีแต๊เหรอ ครับ เปิง เปิงอันหมาเปิ้น อันอาฆาตไว้ไปเน่อ ครับ คนก็มี เป๋นคนก็มีแล้วครับ เพราะมัน เปิ้นแข็งแรงนี่ดี เปิ้นเจ็บป่วยไข้มา เนี่ย บ่ดูแล ไม่เอาละ ครับ นี่หาเปิ้นเอาออกไปติ๊กๆ อะ กั๋วได้ยุบได้ซามเปิ้น ครับ แม่นนะเจ้า บ่ดูแลเนาะ ครับ ถึงมันจะเป๋นเจ้านายกับลูกน้องก็ต๋ามเนาะ ครับ เนี่ย ลูกน้อง ไม่มีหรอก เจ้า บ่ดูแลละ หรือว่าเป๋นลูกน้อง แล้วแต่จะไปทำอย่างใดก็แล้วแต่เนาะ ครับ จริงๆ แล้วถ้าเป๋นลูกน้องเนี่ย เปิ้นต้องฮักอะ ครับ ถ้าเป๋นเจ้านายตี้ดีต้องฮักลูกน้อง เจ้า อาจ๋ารย์รักว่านะ อาจ๋ารย์ มีประโยชน์อะ ไปฮับปี้พรกับแม่บุญนะเจ้า ช่วงต่อไปนะเจ้าเนาะ โอ้ ดีมาก คติเตือนใจ ใจ๋ดำ ใจ๋หิ้น ใจ๋ผิด ช่วงต่อไปเป๋นช่วงหยัง หามวัดกั๋นนะไหม หัน เป๋นช่วงหามวัดแลงกา อาหาร ช่วงต่อไปเป๋นช่วงเยียะกับข้าวเน่อ เจ้า เยียะกับข้าว กับ เจ้า ปลา มาละเจ้า ไหว้สาเจ้า เดี๋ยวรอแม่พรก่อนเนาะ ตอนนี้เชื่อมต่อกั๋นอยู่ ถ้าทำตวยมันจะนี่เนาะ จะทำเป๋นนะเนาะ ถ้าทำตวยไป เจ้า สอนไป ทำตวยไปเนาะ กราบไหว้สาต้านสมานเจ้า เจ้า แม่พร แม่บุญ เจ้า เจ้า กราบไหว้สาเจ้า เจ้า เจ้า สวัสดีน้องใหม่เจ้า สวัสดีปี้พรนะเจ้า เจ้า สวัสดีลุงหนุ่ยเจ้า ครับ สวัสดีครับผม เจ้า สวัสดีแม่บุญเจ้า เจ้า สวัสดีลุงพร เจ้า เจ้า วันนี้แม่บุญจะทำกับข้าวหยังเจ้า วันนี้แม่จะยำต้มยำป๋าแบบเมืองๆ เนี่ย เจ้า ใส่พริกแห้ง พริกคั่วเนาะ พริกแต้คั่วนี่นะ นี่ เจ้า ก็ใส่นั่นน่ะ เจ้า ป๋า ต้มยำเนาะ มีเครื่อง แม่บุญจะทำปลาอะไร ป๋าเอาปลานิลก็ได้ ทับทิมก็ได้ ปลาช่อนก็ได้ อ๋อ ปลาหลิวก็ได้ อ๋อ ครับ ป๋าอื่นมันก็บ่ลำอะ มันจะมีปลาหลิวเนาะ สมัครเซาะหาบ่ปะเจ้า ป๋าหยังเหรอ เจ้า สมัครเซาะหาบ่ปะ เซาะหาหยังป๋า เซาะหยัง ป๋า เจ็บนะ ป๋าหยัง ป๋าหยังอะ ปลาหลิว ปลาหลิวเนาะ จักเหรอ ขนมป๋านั่นกา ใช่ โอ้ย ป๋าตี้เปิ้นมาทำกับข้าว ป๋าเป๋นๆ ตี้อยู่ในน้ำอะ รู้จักหรือยัง ไป อาจ๋ารย์สมัครเซาะตึงป๋าน่ะ เจ้า อันนี้เอาป๋าหยัง กับปลาหลิว ปลาทับทิม ปลานิลเนี่ย ปลาหลิวละกั๋นเนาะ ปลาหลิวดำเนาะ เอา เจ้า เป๋นแว่น เป๋นแว่น เป๋นแว่นนะเนาะ แล้วก็เป๋นก้อม เป๋นก้อม เป๋นก้อมเนาะ เอาไปล้าง ต้องมาเคาะเอาป๋ามาสักตั๋ว ต่อแขนนี่เนาะ แขนเฮาน่ะ เนาะ ซื้อ แล้วก็ซื้อตะไคร้ มีตะไคร้ ใบมะกรูด ขมิ้นมาตวย พร้อมหมด อยู่ตวยกั๋นน่ะ ต้นหอมป้อม ผักชีฝรั่ง ป๋าละซื้อมาเตรียมบ้านละ เอาป๋ามาเคาะเกล็ดก่อน ป๋าเคาะเกล็ด เคาะเกล็ด เคาะหมดหมด แต่ว่าเอาขี้มัน เอาพุง เอาพุงมันแยกไว้หื้อตี้เนาะ บางคนก็มักเนาะ ต๊องมันนั่นน่ะเนาะ แม่บ่กิ๋นเด้อ ต๊องมันนะ แต่เฮาก็ทำความสะอาดหมดนะ ไส้มันหยังมันนั่นนะ อันตี้บ่ดีกิ๋นเฮาก็ขว้าง อันตี้ดีกิ๋นเฮาก็เอาไว้เนาะ เจ้า มาล้าง เอาเกลือล้างกำ นู่นให้ขาว เอาเกลือกั้น กั้นมัน กั้น สักกำก็ล้างออก เมือกมันหายหมดอะ มันดีละ บ่ลื่นนะ เมือกมันออกหายหมดละ ล้างแล้วก็มาพักไว้ ออกมาแล้วก็กกหางมันขว้างเอา คีบมัน คีบมันตังหลังมันน่ะ กกปอขว้างเหีย เจ้า แล้วก็กกเป๋นก้อม ก้อม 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 ก้อมหนาสักข้อมือนี่ก็ได้ เอามันมาแล้วเนาะ พอข้อมือ สองข้อมือหนาลงไป สองข้อมือก็ได้ เจ้า กกไว้ ใส่ถ้วยไว้ หัวมันก็กกเกิ่งงัน ใส่ถ้วยไว้ เตรียมเอาจะไคร้ ใบมะขูด ล้างน้ำมาติ ใบมะขูดสักสี่ห้าใบ จะไคร้สักสองหัว เจ้า ข่าสักห้าแว่น เจ้า แล้วก็ขมิ้น เอาสักสองข้อมือเนี่ย เอามาตุ๊บเนาะ ตุ๊บ ตะไคร้ตุ๊บ กก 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 เป๋นต้อน เป๋นต้อนเนาะ สักสองข้อมือนี่ก็ได้ ยาวข้อมือนี่ก็ได้ นิ้วมือนี่ก็ได้ เจ้า ใบมะขูดก็ฉีก ฉีกออก ตั้งน้ำ ต๋อนนี้ก็ หมู่นั้นเตรียมไว้ละ ตั้งน้ำ ตั้งน้ำเดือดๆ แล้วก็เอาเครื่องตี้เฮาเตรียมไว้ เอาเข้าต้มก่อนเนาะ ต้มไว้ก่อนนะ จ๋นมันเดือด แล้วก็หอม เครื่องมันเต๋มบ้านเต๋มจองละ หอมละ อันนี้เฮาก็ต้องเอามันเดือดแต๊ๆ เครื่องมันออกแต๊ๆ กั๋นนะ เจ้า ป๋ามันคาวเนาะ เจ้า เจ้า แต่แม่ต้ม ส่วนมากแม่จะทอด อันนี้บ่ทอด เอาสดๆ ก็ได้ หวานดี เออ หวานแบบ ป๋ามันต๋ายแล้ว มันก็ลำอยู่เนาะ เจ้า แม่เอาทอดนะ เจ้าแม่จะเอามาทอด เพราะมันป๋าเฮาซื้อป๋าต๋ายมาเนาะ มันบ่ใจ้ป๋าสดอะ เออ ป๋าต๋ายมา กก มาทอดเนี่ยกำ เจ้า ทอดมันเหลืองๆ หน่อยๆ นะ มันจะหอมเนาะ พอเนาะ เจ้า เอามาทอดเนี่ยกำ ทอดนี่คือมันบ่เละเว้ย เจ้า แม่น แม่น เฮาไปทอดต้องแห้งล้ำนะ เจ้า มันเหลืองงามนี่นะ เจ้า เวลาเฮาต้มมันก็ น้ำมันก็จะออกเหลืองๆ ไงเนาะ เจ้า เจ้า ต้มเครื่องแล้วหอมเต๋มบ้านเต๋มจองแล้วก็เอาป๋าเข้าใส่นะ ตี้เฮาทอดหั้นแล้วนะ เอาเข้าใส่ จะกำ ต้ม ต้องเหมือนน่ะ มันสุกแล้วเนาะ ทอดมาแล้ว เฮาก็เตรียมเครื่องมันมีหยังเนาะ มันเอาน้ำมะขามเปียะเนาะ เจ้า น้ำมะขามเปียะเข้าใส่ เอารสดีเข้าใส่ มีรสดีก็ชูรสเนาะ เจ้า เอาเกลือเข้าใส่หื้อหน่อย เจ้า ต้มป๋านะ ใส่เกลือเนาะ เจ้า เกลือแล้วก็น้ำอันมะขาม จิ้มบ่ ชอบรสใดอย่างใดเนาะ เจ้า อันนี้ก็ป๋า ต้มป๋า ป๋านั้นสุกละ เฮาก็เตรียมผัก มีผักป้อม ต้นหอม ผักชีฝรั่ง นี่ แม่ใส่นะ ผักชีฝรั่งใส่ตวย เจ้า แล้วก็คั่วพริกแต้เนาะ พริกแต้แห้งนี่นะ เจ้า แต้แห้งจักหยุ่ม เจ้า คั่วมันนอกดำหน่อยเนี่ย เจ้า เย็นบ่ ก็ยีเข้าใส่เลย เจ้า หอม เจ้า มันหอม รสมันส้มๆ ออกส้ม ออกเผ็ดหน่อยๆ นี่เนาะ เจ้า หอม อันผักชีฝรั่งเฮ้นะ ไอ้ เจ้า ห่อใส่หอมตวย หอมบัวตุ๊บๆ ต้มตวยสักสามสี่หัวก็ได้ เจ้า หรือก็หอมใหญ่ก็ได้ ผ่าเป๋นกีบ เป๋นกีบเนี่ยนะ บ่ต้องใหญ่เต้าใดเนาะ หอม หอม น้ำ หอมแม่ กลิ่นหอม หอมแดง เจ้า เจ้า แม่น หอมแดงเนาะ หอมตุ๊บเนี่ยเนาะ เจ้า ปอกสักสามสี่หัว ปอกแล้วก็ล้าง แล้วก็ตุ๊บๆๆๆ หน่อย ก็จิ้มไว้ก่ะ รสชาติเฮาชอบอย่างใดก็เติมเอาคนเดียวเนาะ ฝากใผฝากมัน ฝากคนกิ๋น แต่ตี้ชอบออกเผ็ด ออกส้มหน่อยๆ อะ มันจะลำเนาะ เจ้า ต้มมะขามนี่กลมกล่อมนะแม่ เจ้า มันลำ มันหวาน ออกหวานๆ หน่อยๆ เนาะ เจ้า มันออกหวานหน่อย เฮาบ่ได้ใส่น้ำตาลนะ มันหวาน เจ้า เจ้า ลำหอมนะ เจ้า เออ ลำเนาะ เจ้า โอ๊ย กิ๋นข้าวเจ้าซ้ำลำ จ้า ฮ้อนๆ น่ะเนาะ เจ้า แม่ ฮ้อนๆ ลุกมาก็ตักใส่ถ้วยวางบนโต๊ะ เอากิ๋นเลยเนาะ ซดน้ำสวด สวดๆ มันต้องฮ้องไผ ต้องเอากิ๋นคนเดียวก่อน เจ้า จ้า ของบ้านนี่นะเจ้า ก็จะยำแหมแบบนึ่งเจ้า ยำแบบใด ง่ายเนาะ อย่างได้ปลาหลิมมาตั๋วใหญ่ๆ เนี่ย จ้ะ จะใช้วิธีเผาป๋าก่อนนะเจ้า อ๋อ น้ำเปิ้นเผา เผาป๋า เออ แม่น ป๋าแล้วก็เอาเกล็ดออก เกล็ดออกแล้วเอาไปต้มเนาะ จ้ะ ไปต้ม เอาต้มเป๋นตั๋วน่ะ บ่ได้ กบอย่างเจ้า เออ เออ ก็ต้มเป๋นตั๋วเลย แล้วก็เอาแค่ตี๋นมันนะเจ้า แค่ตี๋นมันไป เอาแค่ตี๋นมันตอนนั้น เอาเจ้า เฮาก็มายำแบบตี๋นไก่เลย ใจ๊ อ๋อ นั่นยำแบบตี๋นไก่นะกะ เออ ใส่น้ำพริกลาบ แล้วก็ เออ ผักไผ่หอมด้วน ผักชี เนี่ยเจ้า ก็อย่างเดียวกับตี๋นไก่นะ เออ จ้ะ อันนี้ยำลำเลยง่าย นั่นง่าย อันนี้ยังมีเป๋นทอดด้วยกัน จ้ะ แม่ทอด เจ้า ยำเมืองมันหอมไปแหมอย่างเนาะ จ้ะ มันยำมันไปคนละอย่างลูก จ้ะ อันนี้เฮานี่มันต้มส้ม ต้มยำ ส้ม ส้มเนาะ ใส่มะนาว เออ ใส่มะเปี๊ยะ อันนี้ยำเมืองแต๊ๆ ยำเมืองแต๊ๆ นั่นน่ะ ป๋าจี่นั่นน่ะ ยำนี่สูตรของกำนัน กำนันบัตรของกำนันป้อหลวงเหมืองแก้วน่ะ เปิ้น น้ำ พระเจ้า แล้วยำมันต้องใส่น้ำนักเนอะ ยำนะ เออ ตอนต้ม คลุกคลิกแบบมั้ง ปิใส่หยังเหียกะ เออ แม่น เวลาต้มอะ ใส่หยังอะ ต้องใส่กะปิต้มด้วย เจ้า กะปิตวยแล้วเฮาน้ำต้มน่ะมายำเนาะ นั่นแล้ว เอาน้ำน่ะยำ กับน้ำยำ น้ำน้อย ตั๋วนึ่งเหรอ ก็เหมือนยำตี๋นไก่นะ อันนี้ เปลี่ยนจากไก่มาเป๋นป๋าบ่ได้ ค่ะ น้ำพริกก็อย่างเดียวกั๋นนั่นเนาะ เจ้า อันนี้ใช้พริกลาบ เจ้า พริกลาบเนาะ มีสักอย่าง ใส่มะแข่น ใส่หมี่ปี๋โดย โอ้ ใส่มะแข่นหน่อยๆ ก็เหมาะ มีอยู่แล้วนะแม่ เจ้า ต้องไปตำสักอย่างนะ งัวแม่ตำจะยำทีนึ่งก็ตำเอาสดๆ นั่นน่ะ บ่เกยตี้ว่าจะตำไว้ ค่ะ นี่ซื้อของเปิ้นหมดเลย พริกลาบซื้อของเปิ้น ของป๋าบง ทองสำเร็จรูปเปิ้นกะจัก อ่ะ ปี้พรมีหยัง วันนี้ปี้พรจะหน้าฮ้อนเนาะ เมื่อเจ๊านี่คาบนึ่งละ เมื่อตอนบ่ใค่กิ๋นแล้วเจ้า เป๋นอะหยัง อย่างเดียว วันนี้จะมีข้าวมันม่วงสุกเจ้า เออ เหมาะอยู่ ม่วงไปเลย เดี๋ยวนี้กิ๋นของสูงเนาะ ของสูงเจ้า มันขี้อิ่มในพรเนาะ อิ่ม เจ้า มันบ่ม่วงนะกะ ขี้อิ่ม ม่วงแค่แก่นนึ่ง ข้าวจาน จ้า ปอกม่วงข้าวโป๊ะอัน คั่วอันถั่ว ชะโรยหน่อย ม่วงสุกแล้วก็ วิธีทำของปี้พรจะตายเจ้า วิธีทำ เอา ทำเจ้า ต๋อนแรกเฮาก็นึ่งข้าวไว้ก่อนเจ้า นึ่งข้าว เอาข้าวถ้าบ่ได้นึ่งก็ไปซื้อสักครึ่งกิโลก็ได้นะเจ้า ครึ่งกิโล เอามา ซื้อเอาเจ้า เจ้า ซื้อเอาละ เดียวสำเร็จรูปเนาะ เจ้า สตางค์ก็ซื้อสักครึ่งกิโลก็ได้กิ๋นละ เอาครึ่งกิโล พอตั้งหม้อเนาะ แล้วก็เอา ตั้งกะทิ เจ้า แล้วก็เป๋นกล่องนะ กล่องเป๋นกล่องเนาะ เจ้า บาทนะเจ้า ง่าย กะทิเป๋นกล่องนะ ง่ายนะ เจ้า ก็เทใส่อันหม้อเนาะ หรือว่ากระทะก็ได้เจ้า เทใส่นึ่งกล่องนะเจ้า เคี่ยวไป เคี่ยวมันเดือดๆ แล้วก็ใส่น้ำตาลปี๊บนะเจ้า เอาประมาณ น้ำตาลปี๊บประมาณครึ่งถ้วยนะ บ่ต้องเอาหวานล้ำละเจ้า นะ เฮาจะเน้นมันเนาะ ถ้ามันม่วงก็จะเน้นมันมากกว่าจ้ะ ใส่น้ำตาลครึ่งถ้วย ละลาย เดี๋ยวเฮาคนกั๋นมันตึงละลายไปเลยจ้ะ ใส่เกลือ เกลือปูนประมาณครึ่งช้อนชาก็พอละเจ้า เอาใส่ลงไปหั้น เดี๋ยว คนกั๋น กะทิจะเอาขึ้นมัน คนขึ้นมันเนาะ น้ำตาลเข้าใส่ เกลือเข้าใส่ คนมันแตกมันสักหน่อย แต่พอดีมันเดือด มันแตกมันแล้ว เอาข้าวลงอะเจ้า เอาข้าวลงกวนมูนกั๋นไปสักประมาณสักหน่อยนึ่ง จะมากะว่าเข้ากั๋นได้ตี้แล้ว เฮาก็ปิดไฟเลยนะเจ้า ปิดไฟก่อนนะเจ้า ต่อมา อ๋อ มีถั่วเจ้า พิเศษคือมีถั่ว ถั่วตี้เอา ถั่วเขียวเนาะ แช่น้ำไว้ แช่น้ำไว้มันเนี่ยก็เอามานึ่งอะนะ เออ มาคั่ว ต้องแช่น้ำละเจ้า แช่น้ำหื้อมันหน่อยก็ได้เจ้า แล้วมาคั่ว คั่วจ๋นเหลืองอะเจ้า แห้งเหลืองพอดี เฮาก็ตักใส่ถ้วยไว้นะเจ้า แล้วมันจะมีกะทิส่วนนึ่งนะเจ้า เฮาก็เคี่ยวกั๋น ตี้เอาไว้ราดตังหน้ามันเน่อเจ้า แล้วก็เอากะทิกล่องก็ได้เจ้า กล่องนั้นน่ะ กล่องใหญ่นั้นก็ได้เจ้า แล้วมาใส่เกลือนิดหน่อยกับครึ่งช้อนชานะเจ้า เอามาเคี่ยว เคี่ยวหื้อมันเดือดหน่อย มันหน่อยนึ่งนะเจ้า พอมันเดือดได้เสร็จแล้ว มันข้นแล้วก็เฮาก็เทใส่กะละมังถ้วยไว้นะเจ้า วิธีรับประทาน วิธีนี่ก็เฮาได้กั๋นหมดแล้วเนาะ ตึงถั่วทอง ตึงข้าวมันม่วง แล้วก็กะทิ กะทิตี้เฮาจะใจ๊ราดหน้ามันเนาะ แล้วก็เตรียมปอกม่วงละ เอาม่วงสุกมา 1 กิโล ปอกสักสองลูกก็ได้เจ้า ถ้าบ่ปอกก็เอาแหมมาเนาะ เจ้า โอ้ย เจ้า มะม่วงกิโลเดียวเน่อ ตึงปอกกิ๋นเน่อ มันมีสามแก่นนะเนาะ ถ้าแก่นน้อยมันดีนะ ใหญ่มันดีเนี่ยนะ กิโลมีห้าแก่น เออ เอาเป๋น พอแหละ เออ น้ำดอกไม้ก็ได้เจ้า น้ำดอกไม้จะหวาน เปรี้ยวหวานเจี๊ยบเลยเจ้า แต่น้องชอบอันนั้นมากกว่า เพราะว่ามันหวานล้ำเจ้า พอดี พอดีเจ้า ช่วงนั้นจะมีแค่น้ำดอกไม้ เดี๋ยว ป้าชอบอันนั้นนักเจ้า เออ แต่เป๊ะบ่มีเลยอะ มันหอม ชอบอันนั้นนะเจ้า แม่น หอม แล้วหวานบ่จัดก็ได้ เจ้า แล้วก็ปอกแล้วก็ตักใส่จานไว้หั้นน่ะ เดี๋ยวเฮาก็ตักข้าวมันใส่จาน ราดด้วยน้ำกะทิหน่อยนึ่งเจ้า อ๋อ กะทินะจ๊ะ เจ้า กะทินั่น แล้วก็เอาถั่วทองเข้าโรยบนหั้น เนาะ เหมาะเว้ย ขยะ แล้วเอาม่วงเข้าโปะตังหน้านั่นน่ะ เจ้า โปะเข้าไป เหมาะ ก็กินเลย ก็ได้กิ๋นแล้ว เจ้า เจ้า สับไปกำๆ เนาะ จะได้เนาะ เจ้า สับไปกำๆ กำนั่นน่ะ เจ้า ก็ตักกิ๋นเลย อร่อย วันนั้นก็กิ๋นไปแล้ว ว่าเถอะ เจ้าได้หาวันใดอะทำแป๋ง เอามาแป๋งเอาคนเดียว ตอนนี้นะก็ นะเนาะ กิ๋นข้าวมันม่วงก้าเนี่ย อาหารจานเดียวว่าง อาจารย์ว่างเนี่ยเนาะ เจ้า คนเฒ่าก็มัก เออ คนเฒ่าก็มักกั๋น เจ้า เป๋นอาหารของ สว เนี่ย เจ้า สว เจ้า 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 เฮ็ดทอด เดี๋ยวนี้ มะม่วง ตกไปแล้ว ยังหันเพลงมันนัก สังกัดเจดีย์นักขนาดเลย โอ้ จะได้เขียมเนาะ มันได้กิ๋นเตื้อไปเนี่ย วันพัดเนาะ แม่น้องไปซื้อกั๋นนัก กิโลเท่าไหร่ หอมไป 500 กิโล 700 กะ เออ นี่ขายเป๋นลิตรเจ้า อ๋อ ขายเป๋นลิตร 3 ลิตร 3 ลิตร เต้าใด 950 มี 300 กว่าเนาะ เจ้า แล้วก็ตะวานี่ แม่น้องไปซื้อกั๋นนักว่า เต้าใดเมื่อเนี่ย ซื้อมา 2 ลิตร ต้องไปเสีย แกงหน่อส้ม ไปเฮ็ดชอบใส่หน่อส้ม เพราะว่าเฮ็ด ส้มใหม่ๆ นะ เหมาะตรง เจ้า มันนุ่มลอ ผ่าเกิ่ง ผ่าเกิ่งใส่นะ แก่นใหญ่นะ เจ๊น้อยบ่ต้องผ่า เออ เจ้า บ่ต้องผ่าก็ได้ เออ เออ เจ้า เอาต้มใส่อันยอดส้มป่อย ยอดมะขามเจ้า อันนี้ก็ยำ อันนี้ก็ต้มก็มี ใส่อันแกงหน่อส้มก็มี เนี่ย จ๋นน้องสาวเขาบอกว่า ปอเน่อ ถ้าใผซื้อมาคนนั้นได้กิ๋น ปอน่ะกิ๋นแล้ว ได้ละอีก ได้อะ ตั้งแต่วันพฤหัสอะแม่ เถิงวัน บ่เถิงวันเดียว ไปเถิงวันเสาร์วันอาทิตย์เนี่ย โอ้ แต่ว่าวันค่ำอะ ศุกร์ ก็เถิง อ๋อ วัน 2 วันละ นะ 2-3 วัน กิ๋นอันนั้นไปมันก็คายเนี่ย คายบุยอะ จ้ะ ถ้ากิ๋นมันนี่นะ แม่จะ ใช่ ถ้าก็เว้นไปสักมื้อสองมื้อแล้วก็เอาไปกิ๋นมา ยังมากิ๋นได้อยู่เนาะ จ้ะ วันพูกก่อน วันพูกนี่เมนูเปลี่ยนละ เป๋นนั่น เป๋นเส้นละ โอ้โห เส้นก็สมอง เออ นี่เปลี่ยน ได้นะเนาะ นี่ตานครับ จ้ะ นี่ก็เลยเจอเห็ดถอบต้มอย่างเก่า โอ้ย แม่ว่าจ้อยกิ๋นหื้อเสี้ยง ซื้อแปงนี่เหรอ ก็แปงอะ กิ๋นหื้อเสี้ยง น้องหวาน น้องหวาน เจ้า นะ ก็เห็ดถอบอะ ฮะ น้องสีน้ำอะ กิ๋นกะจ้า กิ๋นหมดเลย โอ้ น่าสมัคร น่าสมัครเกินอะ สมัคร เออ มากขนาดเลย แต่เจ๊าแกงเห็ดถอบใส่หน่อส้ม แก้กิ๋นนั่นน่ะ ส้มเหมาะก็ตักกิ๋นหมด ตอนนั้นมาใหม่ๆ กิ๋นผัดเนาะ แม่เอาผัด ก็มันมากิ๋นในห้องน้องนี่ ตักมันกิ๋นข้าวเจ้า เฮาต้องมากิ๋นข้าวนึ่ง เปิ้นกั๋นแปะเนาะ จ้ะ บ้านเขาบ่ได้มีเนาะ มี เอากะ มันดีแต่มันมาช่วงเห็ดถอบออก มีเห็ดถอบแก้มได้กิ๋นนะ หลายปี๋อะ กิ๋นอะ อ๋อ หลายปี๋แล้วเนาะ จ้ะ จับพอดี ไหน สองคนบ่กิ๋นเลยเห็ดถอบอะ จ้ะ จ้ะ เลยว่า เออ ดีเนาะ ดีเนาะ ของแปงเนี่ยดีละ เอากิ๋นดู ตั้งกิ๋นคนเดียวอะ จ้ะ ลองต้มนึ่งก็บ่กิ๋น นึ่งก็บ่กิ๋น เนี่ยอะ บ่มักเอง ค่ะ บ่มัก บ่กิ๋นเลยอะ เออ อย่างก็ อย่าง สวัสดี เมื่อก่อนบ่กิ๋นนะ จ้า มาคราวนี้กิ๋นเน่อ เออ กิ๋น เพราะว่าหันกิ๋น กิ๋นก็บ่กิ๋น อาจจะลองกิ๋นก่อนเนาะ เออ กิ๋นแล้วก็ติดใจ๋ เออ มันแตกตุ๊บ เออ ตุ๊บในปาก เออ บอกว่าถ้าเนาะ ของมีเปลือกเขาก็ต้องเคี้ยวมันละเอียดหน่อย แม่น กิ๋นแล้วก็อืดต๊องเน่อน้องไหม เจ้า กิ๋นนักๆ ก็อืดต๊อง เพราะว่ามันย่อยจ๊า ย่อยยาก แต่ว่าเวลาเฮากิ๋นเนี่ยต้อง จะต้องเคี้ยวเลยแหละ เรียก เคี้ยวมันละเอียดหน่อย เพราะว่าเนี่ย กระเพาะเฮาทำงาน งานหนัก ต้องกิ๋นน้ำนักๆ หน่อย จ้า นักๆ เป๋นหยัง แม่ได้กิ๋นเห็ดถอบบ้านนี่ก็ลำแม่ นั่นน่ะสุดยอดของเห็ดถอบอะ เอ้ เจ้า โอ้ น้ำพุกแม่ไปอันบ้านตี้ วัดบ้านตี้อะ เปิ้นมีงานอะ เปิ้นไปโฮงตาน จะมี ส่งน้ำ ต้องรู้เนาะ เออ เปิ้นให้จะเลี้ยงหมู เออ ถ้ามี เออ มีนักๆ แต่ว่าเปิ้นเลี้ยงโฮงตานไม่ ละปูนน่ะ เลยเจ้า เฮ็ดลี้ละปูนนี่เหรอ เขาเรียกมาขายนะ เขาเขียนติดหั้นนะ จ้า จ้า โอ้ ลี้ฝนตกมันแม่ ช่วงนี้ ว่าเฮ็ดลี้ลูก มันตี้ได้กิ๋น ดำๆ กิ๋นก่อนสุดท้ายเจ้า ลำมันหอมแม่ แม่น เลยเจ้า เห็ดบางตี้มันจะเหมือนกั๋นนะเนาะ เจ้า แต่อยู่ตี้ดินหมู่เนาะ เจ้า ดินมันเหมือนกั๋น สันติธรรม สันติธรรม บ่ได้กิ๋นสักหน่วยเนาะ มาบ้านน้องนะ ได้กิ๋นละ มันบ่ค่อยมีหยังเนาะ ใส่เกลือ ใส่ยอดส้มเนี่ย อย่างไอ้นี่กิ๋นสบาย แต่มีน้ำพริกข่าตวยซ้ำเหมาะ มันขัดมาไหม อยู่ก๋างเมืองแต๊ๆ บ่ได้กิ๋นเห็ดถอบ มันเขียนในก๋างเมืองมันอะมี มันอะ มันแปงเกินน่ะ มีก้า มีก้าลุงน้อย แม่เนาะ ครับ ไปซื้อปุ้น กาดเจดีย์ปุ้น แล้วปุ้นมันดงมันเลาะ เขาลงดอยหั้นมาขายหั้นน่ะ จ้ะ จ้ะ คั่วเคยอะ โอ้ กาดเจดีย์มีหลายเจ้า เขาก็บ่กล้ามาแก่ขายว่ะ เขาว่า ไม่ขาย มันแปง เหม็นเลย เหม็น เออ เดี๋ยวได้กิ๋นแล้วเหรอ 6 โมงบิณฑบาต เดี๋ยวจะได้กิ๋นก็เพราะดำหมดละก้าลุงน้อย ครับ เขาฝ่า อันนั้นนี่บ่ลำ เอา เป๋นผง ในเป๋นผงหมดละก้า ของน้องนี่ไผ่ยายจ้อย ตี้น้องเล่าเตี้ยไปติ๊ดตี้แล้ว ห้ามเข้าวัดนี่นะ เออ ไปแค่นั้นกะ ต้มเค็มวะ ผัดวะ คั่ววะ แก๋งหั้นแก๋งนี่วะ เนาะ มันติดกั๋นหลายวันแล้วไปนะ เออ แต่ก็ติดมาสักเตื้อ เออ ยังแคร์หน่อยกะ เนาะ เออ มันใส่ มันออก โอ้ โอ้ เหลือคน ติดเหตุใด แล้วมัน ตานเข้าวัดก่อนนะ มันเอามา บ้านไหนก็อัน มันหลายบ้านเนาะ ครับ จ้ะ แค่มีบ้านเดียวอะ นี่ก็แก๋ง บ้านก็แก๋ง ก่อน ซื้อมากำมันก็กิ๋นหลายเนาะ ครับ เออ บ้านโน้นก็กิ๋นเนี่ย ไปกิ๋นตวยกั๋นหั้นแหละ เออ น้องสาว กิ๋นหลายๆ คนลำเนาะ เออ จ้ะ พวกแน่ๆ เนี่ย พวกน่ะ ข้าวมันมะม่วงเนี่ย แน่นอนละ อันเนาะ อันเนาะ ใช่ได้ อันเขาจะแป๋งอันนะ ขนมเส้น เส้นน้ำหยัง เส้นอะ น้ำหยัง เส้นน้ำเงี้ยว น้ำยา อยู่มันเนี่ย แป๋งหลายๆ นะ เอาอะ น้ำกวางไหว้เจ้าเหรอ กิ๋นวันค่ำอะ แล้วก็ อยากได้ก็ตักกิ๋นอะ แต่เช้านี้ว่าไหนมาถึงนี่โบ๊ะเตา ห้าเกียรติ โอ้ โอ้ โบ๊ะห้าเกียรติ น้องได้กิ๋นเกียรติ ได้กิ๋นในมันเหรอ เออ โอ้ ถ้าอยาก เดี๋ยวนะ นี่เอาไป ใส่ขนมได้สบายอะ ใส่ขนม ใส่ขนม อ่อนมาแก่ แล้วก็สาคู เนาะ เอาขูด ขูด ขูด เอาใส่ขนมอะเนาะ ใส่ขนม ใส่ขนมจ๊อกซะเหมาะ โอ้ เหมาะนะแม่ มันมีใครเจ้าขนมอะ จะได้ แต่ว่าแม่แป๋งหยัง อ๋อ แม่แป๋งสังขยา ฟักทอง ไปวัดเจ้า แก๋งฟอง แก๋งน้อยๆ อะนะ เอา จ้ะ เออ น้ำมันน่ะ น้อยนะเหมาะแม่ น่ะ เออ แก๋งน้อยๆ เหลืองๆ เนี่ย จ้ะ เอาไปวัดกับเจ้า ไอ้หนุ่ยว่าไอ้เจ้า กิ๋นอันนึ่งยังบ่แล้ว อันนึ่งมาแล้ว เนี่ยล่ะ เดี๋ยวคนตาเข้าวัดกั๋นน่ะ โอ้ นายไปเส้นไปสาย นี่ ตี้ไหน ตี้ไอ้หนุ่ยบ่อะ ดอนตันบ่อะ อ๋อ แต่ตี้ทำ อันนั้นเปิ้น อันนั้นเปิ้นกิ๋นแต่ลูก แต่ตี้ทำบ่มี เออ ก็อยู่คนเดียวลูก ครับ เปิ้นไปซื้อคนเดียว มันบ่ได้กิ๋นเนาะ นี่ลูกหลานมันนัก แม่น ลูกหลานนักก็ คนนี้ก็กิ๋น คนนี้ก็กิ๋น เต๋มบ้านอะ โคตรม่วนนี่ ก็กั๋น ก็กิ๋นให้เท่ากั๋น มันมี โอ้ เนี่ย เขียว เออ เดี๋ยวคนนั้นมา เดี๋ยวคนนี้มา มันตึงบ่ได้อยู่บ่ดายสักเตื้อ ปลูกนี่แน่นอนละ ข้าวหมากม่วงอะ พวก ขนมเส้น กาดธนินทร์บ่เน่อพวกน่ะ ไอ้หนุ่ย ไอ้หนุ่ยเอาไว้ ครับ อันนี้ทำไหมล่ะ สาธุ มันมีจอดดีอ่ะ มีว่ะ อะหยัง ข้าวหมากม่วง มีก่ะ มีก่ะ มีกู้ก่ะ มีก่ะ มีก่ะ มีไปเลอะ ก็ไปเจียงใหม่อยู่เลอะ เจ้า เจ้า กล่อง 30 40 ครับ มีข้าวละ เนาะ มีข้าวหลายสีตวยนะ ครับ ข้าวดอกอัญชันก็มีเหรอ เออ มีหมดละ ใช่ ข้าวงา อะหยัง ข้าวใบชาก็มีเหรอ เออ ข้าวดำก็มีอ่ะ ข้าวก่ำอ่ะ ข้าวก่ำก็มีเนาะ ใส่กล่องเรียบร้อย เป๋นกล่อง เป๋นกล่อง เปล่า ดำแม่เนาะ เจ้า จ้ะ เออ แม่นนะแม่ เออ ข้าวก่ำแป๋งไส้มะพร้าวนะเนาะ จ้ะ พอเลย อ้าว ปลูกมะพร้าว ใหญ่ๆ เส้น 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 แล้วก็คั่ว ไอ้หนุ่ย ปลูกมันใหญ่ๆ แล้ว ไอ้หนุ่ยก็อย่า วันนี้เราจะเล่นเกมนะเจ้า เล่นเกม ครับ จับคู่กั๋นเน่อ เลือกเอา เออ จับคู่กั๋นนะบอก จับคู่กั๋น ใช่ ก็มีกี่คน ก็มีเณรรัก มีไอ้หนุ่ย มีพร อ๋อ สองคู่อะกะ น้องใหม่มีคู่อะ น้องใหม่จับคู่ก่อ มีสามนี่ สาม สาม สามหมดนี่ สาม หก สามคู่เนาะ หกคน มีท่านสมัคร ท่านสมัคร แล้วท่านอะหยัง ท่าน เนี่ย ท่านกฤษเดช ก็เจ้าสมัคร ไอ้หนุ่ย แล้วก็เณรรักเนาะ แม่ญิงเฮาก็มีสามเหมือนกั๋นเหรอ เฮามีสามอะ มีกู้ อ๋อ นั่นก็สาม เออ เออ อ่ะ จับคู่กั๋นเลย ใผจะเลือกใผ พ่อนอกตวยกั๋นกะ แม่ญิงกับญิงอะ กับป้อจาย แม่ญิงกับป้อจาย อ๋อ เอา เดี๋ยวเอาเณรรัก อ่ะ มา เณร เออ เณรนะ เป๋นแม่เนาะ ใช่ เอาลูกดูอีกดีกว่า ครับ อ่ะ น้องใหม่เอาท่านสมัคร อ่ะ เลือกบ่ได้ละ เลือกบ่ได้ละ เออ เนาะ เนี่ย เนี่ย สมมุติล่ะ เจ้า ป่าเส้ากับสันนิธรรม สันก้อมกับอันสันเหมือง ก้อมกับสันเหมือง ได้ยินก่อนนะ อาจ๋ารย์สมัครว่าหลับไปแล้วแหละ ก็ว่า จักแซบอะ หลับแล้วก้า เนี่ย เสียงฟี่ๆ อะ เสียงฟี่ๆ เดี๋ยวชอบผ่อในเฟซบุ๊กบอก ไปเถิง ไปเถิงขี้เหงื่อ ฮะ อ๋อ ตื่นละ ถ้าจะมาฮู้เรื่อง ฮู้เรื่องเลย แสดงว่าลูกพ่อควาน เข้านั่นกะ เข้าบ่เลิกอะ ครับ เนี่ย อู้กับปี้เน่อ ต่อไปนี้เฮาจะเล่นเกมนะ ต้องช่วยกั๋นตอบเน่อ ฮะ จะตอบนะ ช่วยกั๋นตอบอี้ เจ้า ช่วยกั๋น อู้ให้มาเนี่ย คนนั้นมา คนนี้ช่วยตอบ อย่า ช่วยกั๋นอู้ ช่วยกั๋นตอบ เออ อ้าว อู้เรื่องหยัง อู้กับปี้ แล้วก็ไอ้โดยอู้กับปี้พร ปี้พร แม่กู้กับเณร เป๋นแม่ปูนกู้กับเณรรัก เณรรัก อันแรกเนาะ น้องจะเริ่มก่อน ปลาเหียว ปอปลาเนี่ยเจ้า เจ้า ปลาเหียวละปูนเนี่ยนะ ปลา ขึ้นต้นด้วยปลาเนี่ยเจ้า เออ น้องเริ่มปลาเหียว ปลา ปลาบ่หื้อซ้ำกั๋นนะก่อ เจ้า บ่หื้ออัน บ่หื้ออันซ้ำ ปลาเหียว ปลาเขา ปลาเหียวกับปลาช้าง จ้ะ กู้เดียว กู้นั่นน่ะ อันเดียวนั่นกะ กำเดียวอะกะ เออ กู้นั่นกะ กำเดียว เณรเอาปลาหยัง แม่ตอบให้ช่วยกั๋นนะ เณรเอาปลาซางกะ เอาปลาซางเนาะ อ้าว เออ ลุงน้อยปลาเศร้าเนาะ เนาะ ครับ แน่นอนจ้ะ ปลาแดด อ๋อ ปลา เออ ป่าแดด อาจารย์สมัครไปแล้ว ป่าแดดอ่ะ ป่าหยัง ป่าใหญ่ ป่าเขา ป่าน้อย ป่ารก ป่าลุงรัง ป่าดิบ ป่าดงดิบ ป่า บ่ต้อง เออ เปิ้นว่าคนเดียว ฮะ เออ เปิ้นว่าคนเดียว ห้ามซ้ำกั๋น ห้ามซ้ำกั๋น อันนี้เอาป่าซาง อ๋อ ป่าซาง แล้วแถมคนนึ่งก็เอาแถมอันนึ่งบ่ซ้ำกั๋นเนาะ เจ้า อ๋อ อันเณร เณรต้องเอาอย่างอื่น เข้าใจเนาะ อ๋อ แม่เอาป่าซางละ แม่เอาป่าซางเนาะ อ่ะ เออ แม่บ่ต้องตอบแล้ว ไปกล้วย กล้วยหนุ่ยกับปี้พร เออ เออ ปี้พร เออ ลุงหนุ่ย ป่าเศร้า บ่ใจ้เศร้า เออ ลุงหนุ่ยเอาป่าเศร้า ปี้พรเอาป่าสัก ป่าซางน่ะ จ้ะ ปี้พร น้องเอาป่างิ้ว อ่ะ นี่ป่าบง ป่าบง ป่าบง กู้ไอ้หนุ่ยกับปี้พรเอาหยัง ป่าโขก ป่าโขกไม่หยัง เปิ้นเอาแต่เป๋น โอ้ ป่าโขกใจ้ไหมเหรอ เออ เป๋นจื้อ เป๋นจื้อ เป๋นจื้ออัน เป๋นจื้อหมู่บ้าน ตำบลอย่างเงี้ยนะ ต้องบอกว่าป่าเห็ด เออ ป่าแดง ป่าแดงอ่ะ ป่าแดงเนาะ เนี่ย เจ้า มาตางน้องเขาเนาะ เจ้า ป่าเหียว มาเลย เณร เณรนะพ่อง มาเลย ไป ป่าเห็ด ป่าลาน เอา อาจารย์ศรีเนตรว่าป่าเห็ด ป่าเห็ดมีป่ะ ป่าเห็ดบ่มี ป่าเห็ดถอบ มีป่าเหียว มีป่าเหียว ป่าแดด ป่าแดด ป่าแดดพลาดไปแล้ว ซ้ำซ้ำกั๋น เออ ป่าเหียวอ่ะ ป่าเหียว ที่เผาศพอ่ะ ได้มีหออยู่นะ เออ ป่าเหียวมีละ ก็ใผไปอยู่อ่ะ พระอาจารย์ ก็พระอาจารย์รสชาติก็เหรอ โอ้ น่ะ เปิ้นไปชั่วคราวบ่ได้หรอกเว้ย เปิ้นบ่ได้อยู่ถาวรหรอก อ้อ ป่าก็เป๋นป่าเดียวกั๋นนะ ป่า มีป่าปะเลอะหยัง ป่าปะเลอะ ป่า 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 เดี๋ยว อ๋อ ไอ้หนุ่ยเอาหยัง ถึง หนุ่ยกับปี้พรเอาหยังก็เอาเก็บ ป่าแดง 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 เดี๋ยวนี้ ซ้ำก็อันสารอัน ไม่ให้ซ้ำกัน เออ ซ้ำกั๋น เออ ครับ ป่าไผ่ เปลี่ยนนะ อาจารย์ศรีเนตรว่าป่าไผ่ ว่า เออ ป่าไผ่ได้อยู่ ได้อยู่ ได้ อ่ะ ต่อไป คู่ของแม่บุญเอาหยัง แม่เอาป่าติ้ว ป่าติ้ว ไอ้หนุ่ย ตาล ป่าตาล งงเนาะ ป่าตาล เขาทำอะไรกัน อ่ะ เดี๋ยวนี้น้องไหม ป่าแป๋ ต่อยอดนะ ต่อยอดคำว่าป่า ป่า ป่า ตี้ว่าไปแล้ว ป่าแป๋ เปิด ป่า เอาป่าแป๋ เณร เณรเอาหยัง ป่าเหียว ป่าช้า ป่าไหน เอ้า ป่าฮวก ป่าฮวก บอก เณร ห้ามพูดนะ เณร ฮะ เอาหยัง ป่าต้าน ฮะ ป่าหยังก่อ ป่าต้าน ป่าซ่านมีไหน ป่าซ่านมีว่า นี่ลำปาง จ๊ะ เออ แม่บ่เกยได้ยิน เออ ป่าซ่าน อ๋อ บ้านป่าซ่านนี่กะ เจ้า ต่อไป ไอ้หนุ่ยกับปี้พร เอาเวียงป่าเป้า ป่าเป้า ฮะ ป่าเป้า ป่าเป้า ป่าหยังเนี่ย ป่าเป้าละ ป่าติ้วไปแล้ว คู่ใผ คู่น้องไอ้หนุ่ย เกยหนุ่ยว่ะ จะ ใก้สมัคร เดี๋ยว หลวงพี่ศรีคเนศมีอยู่ ว่าอะไร ป่าดงดิบ ป่าดงดิบ ป่าหยังครับ มีก่อ ป่าดงดิบ มีก่อ ต๋อนนี้ต๋าแม่เนาะ เจ้า ต๋าใผ ต๋าใผตี้ได้ก่อน เณร ฮะ อะไร ป่าหก ป่าหกเน่อ ป่าหกฟ้า เออ อ๋อ เนาะ ป่าหกฟ้าก็ได้เนาะ ได้ อันนี้เอาป่าเหียง ป่าเหียง ตังเฮาพ่อง ป่าเหียง ป่าเมือก เออ ละโล ใผ แต่แม่กะ แม่เอาป่าแป๋ ป่าแป๋ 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 ซ้ำเจ้า ซ้ำของเรา ซ้ำกะ เจ้า ซ้ำแล้วกะ เจ้า ป่า เห็น นึกออก จ้วยกั๋นเน่อ เน่ ฮะ ป่าหยัง เอาป่าหยัง ป่าสีเสียด ป่าสีเสียด อยู่ไหนป่าสีเสียดอะ ป่าซางนี่หลวง หิมพระบาทตากผ้า เอ๊ะ เออ ป่าละเมาะ ป่าละเมาะ ไม่ใช่หมู่บ้านนะ ป่าละเมาะ มีไหม เดี๋ยวก่อน ของพี่พร กับพี่พร พรกับไอ้หนุ่ย ลองดู ก็แม่ทัดน้องไหมเนาะ เสนอได้ แล้วแต่ว่าพี่พรกับไอ้หนุ่ยก็ได้ ใครจะ ปลาลาน เอา ปลาลาน ว่าเลย เออ ปลาลาน ปลาลาน ปลาลานซ้ำกั๋นนี่ มี มีเนาะ เออ เคยได้ยิน เจ้า มี ตะกี้อัน จ้ะ มีอันนี้อันนี้ ป่าปริวาส รู้จักก่อ ป่า ป่าหยังเนาะ ป่าปริวาส ครับ ป่าปริวาส ป่าอิสิปตนมฤคทายวันออก โอ้โธ่ ไปไก๋แต๊ไก๋ว่าเลยเว้ย โอ้โห ป่า ก็ป่าไปก่อนแล้ว น่ะ มี เนี่ย เอาป่า เอาป่าอัน ป่าหยังเหรอ ฮะ ว่าใหม่เหรอ เน้น ป่าหยัง ว่าใหม่อะ ครับ ป่าอิสิปตนมฤคทายวัน เออ โอ้โห อินเดียปุ้นเนาะ ว่าโธ่ ฮะ พาราณสีปุ้นเนาะ ป่า เออ เอาตะปุ้นอะ ป่าหยังอะ เออ เอาก็ เอา ว่าเอาเหรอ ป่าโมกข์กะ ป่าโมกข์ เออ ป่าหยัง ป่าแหม ไอ้หนุ่ยกับตี้พร ป่าม่วง กรมป่าไม้ ป่าไม้ เอาไปแล้วเน่อ ป่าไม้ ป่าตึง โอ้ ปล่อยหื้อแม่บุญกับอัน ป่าพิศวง เอาก็ ป่าพิศวง มาเงียบ ป่าตึง ก่อน เขาใหญ่ กรมป่าไม้ บ่ได้ เปิ้นบอกอะ เงียบก่อน สมัครเงียบก่อนค่ะ เงียบก่อน อันนี้คนอื่นตอบก่อน น่ะ ถ้าเน้นรัก เอาป่าหยังแถม ป่าป๋วย เออ ป่าป๋วย เออ เออ ไอ้นี่กับตี้พร ป่าดงดิบ เออ ป่าดงดิบ ป่าโน่นแน่ ป่าโน่นแน่ ได้ อันนั้นมันบอใบไม้หรอก เปิ้นปอป่าอะ กรมป่าไม้ เอาป่าไม้ ป่าไม้ ก่อน กรมป่าไม้ ป่าขึ้นก่อน เอากำว่าป่าขึ้นก่อน ป่าไม้ ป่าไม้เอาแล้วเหรอ ป่าไม้ ป่าไม้ ครับ ในอุทยาน บ่ได้ ป่าฮวก ป่าฮวก อ่ะ ป่า ป่าฮวก ป่าฮวก ป่าหยังแถมหมอ เน้น เดียวกั๋นเน่อ ป่า ป่าสงวน บุกรุกป่า ป่าฝน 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 ใช่ ต้องเน้นรักกะ เน้นรักก็นึกบ่ออก เฮาก็นึกบ่ออกไปอันเดียวกั๋น ป่ากอ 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 เออ ป่ากอ เออ ตี้พรไปกับไอ้หนุ่ยมา พวกป่า พวกหิมพานต์ ได้อยู่ไอ้หนุ่ย เอาป๋าสนลงเลย ป๋าสน ป๋าสนเนาะ เจ้า ป่าเต็งรัง ป่าเต็งรัง ป่าผลัดใบ ป่าไม้ ป่าเต็งรัง ป่าพรุ ป่าไม้ผลัดใบ ป่าไม้ในประเทศ ป่าไทย ป่าหยังบ่หมอ เดี๋ยวก่อนนะ ป่าชุมชน ป่า ป่าชุมชน ป่าชุมชน ป่าหยังอันนี้ ป่าดอก ฮะ ป่าดอก ป่าดอก เอาจากป่าอเมซอน อเมซอน ป่าอเมซอน โอ้โห ไปไก๋ ป่าอเมซอน ป่าไม้สูง ป่าไม้กลาง ป่าไม้เตี้ยป๊อกล็อก ป่าไม้ดิน ป่าไม้ น้องไหม น้องไหม เอาป่าหยัง เดี๋ยว เดี๋ยว อันนี้ก็จะหมดนี่ แบตจะหมด เวลา เวลาอีก 5 นาที เปลี่ยนเครื่องใหม่ 062-279-3956 มาเบอร์นี้เลย ป่า เบอร์หยัง เบอร์หยัง ป่า เบอร์หยัง เอ๊ะ ป่า 062 เออ ได้ยัง 279 น้องไหมได้ยัง 3956 ยัง 79-3956 เอา เอาอะ ตอนนี้ก็กำลังเชื่อมต่อโยมพิสมัยเนาะ เครื่องที่ใช้อยู่ก็แบตจะหมด เปลี่ยนแบต เออ เปลี่ยนเบอร์เนาะ เอา วาง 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 วางแหมเบอร์เนาะ มันหลายสายมันรับ วางแล้ว เจ้า เอา กดรวมสายแล้ว วางแล้ว วางแล้ว ป่าเกี้ย ป่าเกี้ยเนาะ ป่าเกี้ยนะ อาจารย์ศรีคเนศเนาะ เอ๊ะ ยังไหม ฮะ น้องไหมเอามาป่าหยังตอนเนี้ย ตะกี้อาจารย์สมัครว่าแต่ ป่าเกี้ยอีก อาจารย์ศรีคเนศ อาจารย์ศรีคเนศว่าป่าเกี้ย เกี้ยนี่เนาะ ป่าใต้ดิน มันเผือกคา เอา อาจจะเอาป่า อาจจะเอาป่าแพ่ง แม่ป่าแพ่งเนาะ ป่าแพ่ง เน้น แม่บุญ เอา ป่าห้าระดับ ป่าเลี่ยดิน แตงโม ฟักทอง อัญชัน ว่าไปเรื่อย ป่าเตี้ย ท่านสมัคร มะเขือ กะเพรา พริก ป่ากลาง มะม่วง มะพร้าว ไผ่ ป่าสูง ตะเคียน ยางนา ป่าสัก ป่าสักนี่ได้อยู่ พอกิน ได้อยู่ พอใช้ พออยู่ พอร่มเย็น เดี๋ยว เดี๋ยว ป่าสามอย่าง ประโยชน์สี่อย่าง ก็เดียวกั๋นกะ เดี๋ยวนี้เถิงไผ่แล้วน่ะ อย่างอื่นนี่บ่เอาเตื้อ อ่ะ ต่อไป เอายัง แม่บุญกับเณร อ๋อ ป้าจี้ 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 เออ พี่พรก็ พี่พรก็ป่าดอยปุยอะค่ะ ป่าดอยปุยบ่ได้ไหน มันดอยปุยบ่ได้อะ เปิ้นได้ป่านี่ เปิ้นจื้อเปิ้นดอยปุยบ่ได้อะ ป้าแป้ง ป้าจี้ แม่ป้าจี้อะเนาะ ป่ามะม่วงหิมพานต์ เอาแล้วเหรอ เก่าเกี้ย เอาแล้ว ป่าเต็งรัง ป่าโคบ่เหรอหมอ เออ ป่าเต็งรังได้อยู่ อยู่ริมทะเล เออ เนาะ อันนี้กะแม่ แล้วอ่ะ ป่าป๋วย ป่าป๋วย ป่าป๋วยแม่ โอเค ได้อยู่ ป่าชายเลน ป่าชายเลน ได้อยู่ ได้อยู่ เออ ตัวนี้ไหม น้องไหม ไปดี ครับ นึกบ่ออก จี้ ไปยัง ตะกี้ว่ามาแล้วเหรอ ป่าเมาะ ป่าแตง ป่ามะพร้าว ป่ามะม่วง ป่าลำไย ป่าเงาะ ป่าลิ้นจี่ ป่า เขาเรียกสวนอันนั้นน่ะ มะกล้วย อันนั้นเงาะในจีวรนะ เขาเรียกสวน หื้ออยู่ตวย หื้อมาอยู่ตวยกั๋นเป๋นปุกอะ หยังก็ หยังก็ ป่าหยังก็ ไหม ป่ากล้วย ป่ากล้วย เออ ป่ากล้วย แม่ป่าแป๋ ป่าซาง แม่ป่าแป๋ ป่าแป๋ ป่าแป๋นี่ป่าบง ป่าบงซ้ำ ป่าแป๋ ป่าแป๋ซ้ำกะ เจ้า ป่าแป๋ ป่าแป๋ก็ซ้ำ เจ้า เออ นั่นน่ะป่าหยังอะเณร ป่าบุก ป่าบุก เออ เออ ป่าบุก แหม มาเถิงเตี้ยงคืนเตื้อ ป่าบุกละ เรียบร้อยละ ป่าบุก แล้วยังแหม ป่า ตาน้องพร ป่าบง ป่าบงไปแล้ว ไปแล้วเจ้า หมดแล้ว ป่า ป่าไม่มี หมดแล้ว ป่าตี้อยู่แล้ว หมดแล้วเหรอ หมดแล้ว หมดแล้ว มีอยู่ ไม่มีตี้อยู่แล้ว มีอยู่ หมดแล้ว หมดขี้ปุ่มแล้ว ยังหมดจ้า เดี๋ยวก่อน ป่าลำไย ป่าลำไย ป่าเหียง ป่าเหียง ว่ามา ว่ามานะ สามข้อ อันป่าเหียง อันน้องเอาไปแล้ว จ้ะ ป่าหยังอะเณร ป่าตุ๊ ฮะ ป่าตุ๊ ป่าตุ๊ มันมีไหนอะ ตางเป้านี่กะ ป่าตุ๊ อ๋อ เอา ป่าเศร้าเนี่ย ป่าเศร้า ป่าเศร้าอะ มันน้องพรเอาแล้วเหรอ อ๋อ เจ้า ป่าหนองเจดีย์ ฮะ มีบ่ป่าหนองเจดีย์อะ มีก่ะ เอิ้นป่าหนองเจดีย์อะ ป่าหนอง อ๋อ แล้วไปแหม น้องใหม่ ตาไป จะมา น้องใหม่ เออ อ่ะ ป่าสุดท้ายละ เอาป่าหยังดี ป่าเป้านอก ป่าเป้านอก เออ ป่าเป้าใน เออ ป่าเป้าในเนาะ เฮาว่าป่าเล่าเนาะ ป่าเล่าเนาะ เณรเนาะ เอาเลย เออ ป่าเล่ามีหลายเตื้อ เออ เรียบร้อย จบ จบข่าวเนาะ จบข่าว ไป ป่าเล่า เด้อ ลา ลา เออ ลาแล้ว เออ ไปลาก่อน สามเณรเอารัก ปัญโญนันท์เจ้า เตรียมอำลา ก็มา ก็เอามาเรียน ก็สนุกสนานกั๋น ปอผมก็ยัง พบกัน ถ้าวันพูกค่อยมาปะกั๋นแหมใหม่ นี่ก็ตังทีมงานทุกท่าน ท่านทุกท่าน ใครไปมันบ่ถูก ไปแก่ท่านผู้ฮู้ตวยเน่อ ท้ายที่สุด ท่านอาจารย์พิวัฒน์ โตครับผม ขอขอบคุณท่านอาจารย์สมัครครับผม ครับผม ขอขอบคุณแม่ทิพย์สมา เจ้า ขอบคุณเจ้า เออ ครับผม ครับ อาจารย์ครับ ก่อนเน่อ เจ้า เจ้า อนุโมทนากับศรัทธาญาติโยม เครื่องรับฟังได้ดีตลอดมา ทุกที่ปากั๋น นี้หลับดีฝันดี ตื่นมาพบแต่ความดี เตรียม เตรียมอำลา อายุ วัณโณ สุขัง พละ สาธุ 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 เจ้า ไหว้สาเจ้า เตรียมอำลา เจ้า เจ้า สมัครเจ้า อนุโมทครับ เจ้า อำลาเน่อ โกธัง ทะเมนะ อุชชินเท พึงตัดความโกรธด้วยความข่มใจ ในอังคุตรนิกายสังสัตตกนิบาต ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตา หลับเป็นสุข ตื่นเป็นสุขเน่อ ขอเจริญพร ครับ สาธุ พระอาจารย์ศรีคเนศ สาธุ ไหว้สาเจ้า ครับ อาจารย์ศรีคเนศ นิมนต์ อำลา อำลา ไหว้พระสวดมนต์ ครับ อำลา เจริญพรทุกท่าน นอนหลับฝันดี เจริญพร ครับ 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 เจ้า ต่อไปนะเจ้า เจ้า ฮ้องเพลงขมอดก่อนลานะเจ้า ฮู้อาจ๋ารย์มาหรือยัง มาแล้วนะเจ้า